โอเคแล้วส้มจะไปสู้บ๊อบนันนี่ซูฟี่ทิดานังไบรอันทั้งไงนี่จะทั้งไงซอกเดี๋ยวจะทั้งไงซอกทั้งไงจงสัปดาห์ให้นสหรัฐอเมริกปีนี้ปีหลังนี้พายจะมองมุมเปิลหลังนี้นสหรัฐอเมริกที่มาสกุลนะเฮยังไลค์ขนมเพจทำไมอมตะจะรีบสู้ประยมิตรบองโปนในตามนานขมายอมตาตังอ้อสมกรบจิตติรบาลนะงานนี้ยังมีเวทมนต์ยังบุญเนี้ยบาทบุญเนี้ยตังขยมพ้องตังขยมพ้องยังโจรมอในยีปีนี้ปีนู้นปีไปนะฮะสังคมขมายยังบันไดบันตัวบาทแล้วสมโอ๊ตไบรอันนายน้องครูหน่อยตุสนิกจนยังบานบันดังพ้องบาทเข้มส้มเรือสู้บาทในเข้มจีไบรอันรัวในรัวนอสหรัฐอเมริกาที่กรองฟลอริดาในเข้มส้มออกก้นนะได้มาโชว์ในแชทไลน์ชุมวิบองโอนซอฟีจ้ะสุดได้บางคนถึงอักเนียเข้มซอฟีมันจะแต่บางคนสกอร์เข้มไม่เข้มไปรายรับจ่ายนี่ยังไงจังจะรีบสู้ถึงอักเนียบางคนจ้ะជាបឋមគណៈសូមក្រាបថ្វាយបង្គំព្រះធរណុធរៈគ្រប់អង្គជម្រាបសួរបងប្អូនប្រជាពលរដ្ឋខ្មែរគ្រប់ទិសទីចា៎គ្នាឱកាសនេះយើងខ្ញុំធីតាភូរួមទាំងក្រុមការងារនៅក្នុងខ្មែរអមតៈចា៎ជាការចាប់ផ្ដើមដោយសារតែយើងមើលឃើញភាពអយុត្តិធម៌ជាច្រើនដែលកំពុងកើតមាននៅក្នុងសង្គមខ្មែរទោះបីពួកយើងបានមរស់នៅទឹកដីដែលបើថាសុខសប្បាយបានទទួលស្គាល់នៅសិទ្ធិសេរីភាពបានឃើញនៅលទ្ធិប្រជាធិបតេយ្យយើងនៅតែទោះបីយើងបានសុបាយហើយតែផ្លូវចិត្តយើងនៅតែមិនទាន់បានសុបាយទេយើងនៅតែឈឺចាប់អាការឈឺចាប់របស់ពួកយើងនឹងហើយដែលយើងនៅតែនៅមិនសុខនៅតែនាំគ្នាចេញមកស្រែកចេញមកនិយាយចេញមកឈឺឆ្អាលអំពីសង្គមខ្មែរអញ្ចឹងហើយក៏ទោះបីនៅខ្ញុំឯនេះវាចូលមកប្រហែលហើយខ្ញុំឯនេះវាមកវាចូលម៉ោង10ម៉ោង12កណ្ដាលយប់ហើយនៅតែថាចេញមកនិយាយនៅតែថាគេមិនលក់គេមិនសនុកបក់មិនលហើយអញ្ចឹងចេញមកទៅចែកគ្នាជាមួយនឹងបងប្អូនយើងគឺលោកសក្កណាក៏ដូចជាលោករ៉ាយប្រៃរ៉សដែលគាត់រស់នៅសហរដ្ឋអាមេរិកចាជជែកគ្នាអំពីបញ្ហាសង្គមដែលកំពុងកើតមានជាពិសេសដែលក្តៅក្តៅនេះគឺតាក់ទងនឹងបងប្អូនកម្មករនៅ Nagawal ដែលខ្ញុំតែងតែចេញមកនិយាយជាប់រហូតហើយចំពោះខ្ញុំមួយអានេះគឺនឹងនិយាយរូបខ្ញុំហ្មងឲ្យទៅចោតដល់រឿងហ្នឹងគឺថាចំចំណុចក្តៅតែម្ដងពួកខ្ញុំឈឺចាប់ណាស់ពួកខ្ញុំឃើញរូបភាពរបស់បងប្អូនគឺខ្ញុំឈឺចាប់ខ្ញុំអាណិតពួកគាត់ណាឲ្យតែនិយាយអំពីកម្មករ Nagawal គឺខ្ញុំអាណិតពួកបងប្អូនណាស់ហើយខ្ញុំក៏សូមកោតស្ញប់ស្ញែងនឹងការតស៊ូថាតស៊ូរបស់អូនដើម្បីការពារនៅសិទ្ធិសេរីភាពរបស់ពួកគាត់ដែលត្រូវតកែក្រុមហ៊ុនថាកែឆ្លើងអាតកែឆ្លើងដែលកំពុងមានបាននៅលើទឹកដីខ្មែរណោះវាកំពុងរំលោភនៅសិទ្ធិការងាររបស់ពួកគាត់ចាអរគុណច្រើនបងប្អូនបាទជាបន្តទៅនេះពួកយើងបានមានការជ្រួលច្បល់មានការអន់ចិត្តដោយថារបបក្រុងព្រំពេញបានមើងងាយប្រមាថដល់កម្មកោណាការវើលៀងជាខ្លាំងដោយថាមិនមានការដោះស្រាយឲ្យគ្នាទល់សោះបណ្ដោយឲ្យគ្នាកោតកម្មតវ៉ាដោយគ្មានដំណោះស្រាយគ្នាឈរហាលថ្ងៃធ្វើបាបធ្វើបុកទុកគំនិតជិះជាន់គ្នាគ្រប់បែបយ៉ាងឥឡូវនេះយើងមានរឿងពិភាក្សាពីគ្រោះគ្នាបន្តិចបន្តួចពីរឿងបញ្ហាហ្នឹងឥឡូវបងប្អូនប្រៃហ្នឹងតើមានយោបល់អីដែលចង់ប្រាប់ដល់បងប្អូនយើងទេសូមបញ្ចេញយោបល់បាទខ្ញុំគ្រាន់តែឆ្ងល់អត់យល់តើទីក្រុងភ្នំពេញហ្នឹងហើយឬក៏រដ្ឋមន្ត្រីហ្នឹងដែលមិនព្រមដោះស្រាយរឿងបញ្ហានេះព្រោះខ្ញុំជឿថាគាត់នឹងមានកូនស្រីដែរណាគាត់នឹងមានប្អូនស្រីដែរគាត់នឹងមានក្មួយស្រីដែរគាត់នឹងក៏មានចៅស្រីដែរណាតើអ្វីដែលធ្វើបាបពួកគាត់នេះពួកគាត់នេះជាមនុស្សស្រីទុនខ្សោយបំផុតណាគ្នាធ្វើការដើម្បីស្រីដើម្បីចិញ្ចឹមជីវភាពដើម្បីចិញ្ចឹមកូនណាដើម្បីយកទៅបងផ្ទះយកទៅបងទឹកបងភ្លើងអារឿងកប៉ិកកប៉ុកទូចមួយនឹងដល់គាត់ដោះស្រាយបង្កើតខ្ញុំអន់ចិត្តអន់ចិត្តណាព្រោះខ្ញុំនឹងខ្ញុំមើលរាល់ថ្ងៃខ្ញុំចង់ទឹកភ្នែកជំនួសអ្នកកម្មករណាព្រោះអ្នកកម្មករតស៊ូដើម្បីអ្វីដើម្បីជីវភាពគាត់គេមិនចង់បានអីគាត់មិនចង់យុំមានមិនចង់
มันจองบ้านลอยไอ้โดยคนใส่ก็จองบ้านใส่เพียบก็จองบ้านน่ะมาครุบมาครุบในแต่กอดหนึ่งในกาเปียกรุงกุศากอดนะถ้าเรื่องไอ้เรื่องใดที่กรุงกรุงเป็นมันไอ้ก็สลายบ้านอันนี้ยังกรอนอ่อนชัดชมพูในรถไฟบาลนสกไม้เป็นต้นสำหรับคุณยมเตะตองหนึ่งเรื่องกฎกรรมระบอบโอนกฎกรรมจากกฎกรรมระบอบบองโอนกรรมการนาการเวิร์นนึงสำหรับคุณยมเหมือนเจอการอ่อนชัดเต้คือช่วยจับแต่แบบนั้นรูปเพียบได้ยังเคยระบอบกรองพนมปิ้งได้กำปองเพื่อแต่เลือกบองโอนกรรมการนาการเวิร์นนึงคือวิมินเพียบอายุติดทอดคลังเต้นคือเกี่ยวกับปองมังการนาในรูปเพียบสหายโคเคยยุ่งคลองคลังเต้นเกิดเพื่อบาปกวาดหรือห้องมีการรุมลุกแต่เราศึกษาใจแต่ติดปักปอนเนเกเพศหรือบาปกวาดมีตั้งปีกะเบาสอกมีตั้งปีรูปเพียบให้อายตั้งปีโยปกวาดนั่งโยตัวเพราะเจ้าเนกไลซุนสัตโยปกวาดแต่ดักเจ้าเนกไลช่วยจับตาเลยสะที่กไลเนี่ยมันซ้อมรุมเอามันเอาใบตึกโฮโยกวาดแต่เปล่ารูปเพียบจอดเลียบปัวคือทายังเมื่อคืนต้องไปอายุติดความเมนเทนคือถ้ายังเมื่อคืนคือสำหรับยังคือยังชื่อจับยังชื่อจับก็ชื่อจับคลั่งเหมือนเต้นยังเคยรูปเพียบแบบเทเวอร์นี่มันต้องท่าเคยจับตุกคนนั่งเกี่ยวไว้คือทางเมื่อเต้เจียเจียขมายรู้ในเลือดตะในครูนไอ้ไฮเต้เกลุ่มลบสุดไฮรอดท่าไปบ้าอัดโยจะตกดักกาเปียปุกกอดติดอะไรตายังสังคมเอาไว้บ่เมดักมอดอัดคอควายอัดกระกูอัดเมนโยจะตกดักจังตายังในสังคมเอาไว้ติดสำหรับยังคือยังชื่อจับในปุกกอดจ้ะเอาคุณจันว่านางสุฟีตาเมียนไอจองบัดไทยมันปีปัญหาตรงนี้กินยี่อ้อบัดไทยคุณนายไว้จองไปก็ยังยี่อ้อคือท่านั่งยังตามดานเมื่อยังเมื่อเคยจังได้เคยกอดคอสมโตบองปูนเนี่ยตามดานเมียนสกายยังปัญหาปัญหาอินเทอร์เน็ตมันติดตัวบ้านเมียนการ์สโลว์นั่งยังเมื่อคืนเพียบได้ประมาณใครแล้วก็ถือกบตะการไมค์ประมาณใครใครเรื่องราวมันจบใบคายนั่งจบใบคายโรคดมน้อยใส่กอดอัดบ้านให้อะไรนั่งนั่งให้อะไรนั่งดมไหนถ้าดมไหนเจ๊งอะไรนั่งผมปวดกอดใบรอยเนี่ยนั่งอัดเอากอดโจทย์กายก็โจทย์มาจุดนู้นก็แรงกอดนั่งไงอัดโรคดมน้อยใส่กอดเจ๊งมาทางประกาศไปเนี่ยฮะจวนไปเนี่ยฮะนั่งไงประกาศไปเนี่ยฮะจนไปเนี่ยฮะให้แต่แล้วนั่งตายแต่พวกโลคนใส่นั่งก็แต่ทั่วจะไม่รับดำน้องใส่ไม่เอากอดเบิร์ดประดอยเอากรมพลนากาเบิร์ดทั่วบาปูรอดไอ้จำควรจะไทยนากาเบิร์ดทั่วบาปูนก็ปูรอดให้ประเทศมาอะไรก็อะไรสั่นสับยังไงเนี่ยเดี๋ยวฮะผลิตเฮียนี่สั่งสับมาทั่วมาแบบไว้มาตอบมาตอบที่กลางสิมาทั่วบาปกอดมาจวนจีบให้โยตลาก้าเมาเมาจิตมากระเรียมกอดไปเริ่มมาจวนเตี๋ยไอจังสัวทาตารถทาบ้าคนแสนสับไงเนี่ยทัวการบ่มดาวเรียหรือก็ทัวการบ่มดาวจ่อไงยังยิ่งนี่ยังไปบุญเนี่ยนั่งยังสัวนี่จะไปมาสับไงเนี่ยตาเราคนแสนทัวการบ่มดาวเรียหรือก็บ่มดาวจ่อได้ยังเคยสับไงเดี๋ยวเรื่องก็ไปกระป๋องติดตัวอัพมีโรคดมล้อสไลมีแต่ประกันจะไปเนี่ยฮะนะเยอะประกันไปเนี่ยฮะเยอะสุขนี้สำหรับปัญหานั่งไปเจอเรื่องโตจีนะยึดได้ยึดมือเต๋อวิจัยปัญหาโต้มวยเต๋อบาสันจะเกยจังดาสไรบาสันจะเกยจังดาสไรเกยอัดดาสไรบ้านเนี่ยเอายึดเอาระบบกรงหุ่นเป็นยังเอาบาอัตกายกรงหุ่นนาคาเวอร์นั่งรู้อัตกายกรงหุ่นนาคาเวอร์นั่งบ้านรุมล้มในชุบบักกางีระบบกรงหุ่นไอชุบบักกางีนั่งบ้านมีนใจยกน้องรอดทำมันนุ่นชุบบักในกางีតែអូក្បាលវាយកមកដោះស្រាយវាមិនជាសត្វថ្ងៃនេះបញ្ហាដែលបងប្អូនកម្មករណាការវើគាត់ពួកគាត់កំពុងមាននេះវាមិនមែនជាបញ្ហារវាងបងប្អូនកម្មករជាមួយនឹងរដ្ឋាភិបាលទេវាជាបញ្ហារវាងកម្មករជាមួយក្រុមហ៊ុនប៉ុន្តែសត្វថ្ងៃទីព្យាយាមបង្វែរបញ្ហាកម្មករពីបញ្ហាកម្មករជាមួយក្រុមហ៊ុនទៅជាបញ្ហាកម្មករជាមួយនឹងរដ្ឋាភិបាលវិញឥឡូវនេះគេព្យាយាមលៀបពណ៌ពួកគាត់ទៅជារឿងនយោបាយវិញគេថោកទាបដល់កម្រិតហ្នឹងណាពួកអាថោកទាបអស់ហ្នឹងតែនិយាយឲ្យចឹងចឹងអពុអញ្ចឹងបានយើងមើលឃើញថាអញ្ចឹងអារឿងដំណោះស្រាយអត់រោគដំណោះស្រាយតាមសន្តិភាពយកសន្តិវិធីយកច្បាប់មករោគដំណោះស្រាយឲ្យគាត់ទេគឺបង្កើតបញ្ហាដើម្បីបញ្ចប់បញ្ហាហើយដល់ពេលបង្កើតបញ្ហាដើម្បីបញ្ចប់បញ្ហាវាមានទៅបញ្ចប់បញ្ហាអាហ្នឹងវាបញ្ហាជន់ទៅលើនឹងបន្ថែមទៀតហ្នឹងហើយ
វាថាវាបង្កើតតែបញ្ហាឲ្យពលរដ្ឋណាវាអត់រកដំណោះស្រាយឲ្យប្រកបណាហ្នឹងហើយហើយដល់ពេលអញ្ចឹងទៅដល់ពេលចិត្តដល់ចិត្តដល់បោះឆ្នោតអញ្ចឹងអខំណាស្រឡាញ់ប្រជាជនណាណែយល់ចិត្តប្រជាជនណាដល់ពេលនេះជិះជាន់ប្រជាជនដល់ពេលហើយអញ្ចឹងដូចយើងអញ្ចឹងណាគាត់និយាយកកកកអូខ្វាយខ្វល់រូបប្រជាពលរដ្ឋខ្វាយខ្វល់រូបប្រជាជនណាចង់ឲ្យប្រជាជនមានកម្មកតចង់ឲ្យមានការងារធ្វើល្អក៏ពេលនឹងដោះស្រាយរឿងនេះមិនបានផងនឹងក៏បានតែនិយាយចេញពីមាត់ប៉ុន្តែអត់មានខ្លឹមសារបើសិនអឺ Brian សំទុកក្នុងការបើសិនជាគេចង់រកដំណោះស្រាយឲ្យចុះហេតុអីចាំបាច់ពលករនឹង300នាក់ជាងនឹងមិនឲ្យគាត់ចូលធ្វើការវិញប៉ុន្តែយកពលករចិនមកជំនួសគាត់វិញតើនេះជារកដំណោះស្រាយឲ្យគាត់ឬបង្កើតជាបញ្ហាឲ្យគាត់ខ្ញុំគិតមើលពូចែសូហ្វី Brian ក៏ដូចជាលោកសកុណាមិនថាហ៊ុនសែនមិនថាហ៊ុនម៉ាណែតមិនថាមនុស្សរបស់ក្រុងភ្នំពេញតែងតែអួតក្តែងក្តែងថាទីណាមានរដ្ឋាភិបាលរបស់ក្រុងភ្នំពេញទីនោះតែងតែជួយពលរដ្ឋខ្មែរឥឡូវពលរដ្ឋខ្មែរមានទុកហើយចោះហេតុអីក៏របស់ក្រុងភ្នំពេញហ្នឹងមិនជួយពលរដ្ឋខ្មែរពួកគាត់កំពុងមានទុកឥឡូវនោះត្រូវថកែក្រុមហ៊ុន Nagawa រំលោភសិទ្ធិការងាររបស់ពួកគាត់ចោះហេតុអីក៏មិនជួយពួកគាត់កេងថារដ្ឋាភិបាលរបបនឹងតែងជួយពលរដ្ឋខ្មែរទីណាពលរដ្ឋមានទុកតែងតែមានសម្ដេចចុះឥឡូវមិនក៏មិនជួយពួកគាត់ហេតុអីខ្ញុំឆ្ងល់កន្លែងហ្នឹងសុំឲ្យសម្ដេចអត់លួយសម្ដេចមានលួយសម្ដេចជួយហ៎បាទជួយមិនក៏ចាប់បង្ខំគាត់ធ្វើបាបគាត់អញ្ចឹង Brian you want have something to say សំដីគាត់នឹងគេថារាសំដីបានតែនិយាយប៉ុន្តែ no action you know គាត់បានតែនិយាយប៉ុន្តែមិនអាចបញ្ចេញភាពការពិតដែលជួយប្រជាពលរដ្ឋនឹងទេគាត់បានតែនិយាយចោលឲ្យតែប្រជាពលរដ្ឋនឹងមើលថាគាត់នឹងជួយប្រជាពលរដ្ឋការពិតនឹងគាត់និយាយទៅពីដើមមកទៅពី40ឆ្នាំមុនមកណារដ្ឋមន្ត្រីគាត់និយាយតដែលការពិតនឹងក៏មិនអាចហ៊ានធ្វើបានទេចាំមកថាវាតដែលពេកណាមួយហើយអារឿងដោះស្រាយអ្វីព្រោះឲ្យតែពេលណាគាត់កាន់មីក្រូគាត់ចេះតែអាពាកសម្លាប់ចាក់ណាបើឯងប្រមាណឲ្យអញចាប់ដាក់គុកណាបើឯងជេរអញចាប់ឲ្យដាក់គុកគាត់ចេះតែប៉ុណ្្នឹងឯងអារឿងដោះស្រាយប៉ុណ្្នឹងឯងបាទអូខេសូមអរគុណដល់ក្រុមបងស្រីដល់បោះក្បាយរបស់ Brian ហើយនឹងនាងធីតានិង Sophie ប៉ុន្តែអ្វីដែលខ្ញុំយល់គឺថាភាសាហ្នឹងគេហៅថាសម្ដេចអីសម្ដេចអីណាសម្ដេចអាចបបប្រែគេទៀតហ្នឹងហើយគេថាសម្ដេចអីហ្នឹងវាចេះតែនិយាយចោលនិយាយតែផ្ដាស់ចេះតែនិយាយឲ្យរួចនិយាយទៅវានិយាយទៅវាអាងនៅអត់មានអ្នកណាដែលតវ៉ាអ្នកណាសួរអ្នកណាអីយើងដែលឃើញហ៊ុនសែននិយាយក្នុងលើវេទិកាសាធារណៈម្ដងដែលមានឲ្យអ្នកកសែតសួរឯងដែលឲ្យមានប្រជាពលរដ្ឋសួរឯងគំកាន់តែសភៅមកក្បាលបើកទៅនិយាយតាមគេទៅសេឲ្យហ្នឹងបើគេអត់ទៅសេឲ្យនិយាយតែផ្ដាស់ទៅណាអូអញនឹងចាប់ហើយដាក់គុកអញនឹងវាយក្បាលអានេះអញនឹងសម្លាប់អានេះសម្លាប់អានោះអាបញ្ហាប្រទេសជាតិទាំងមូលទាំងធំដុំអត់យកមកនិយាយបញ្ហាដំណោះស្រាយលើប្រទេសជាតិយើងមានច្រើនបញ្ហាព្រំដែនបញ្ហាដីធ្លីបញ្ហាអ្នកនេសាទបញ្ហាកសិកម្មអីចុះថោកបញ្ហាបន្លែផ្លែឈើយកពីស្រុកយួនមានជាតិគីមីមានអីអត់ដែលឃើញឮទៅនិយាយអត់ដែលលើកហ៊ុនសែននិយាយវារឿងបញ្ហាអស់នោះទាំងអស់ដើម្បីជួយដំណោះស្រាយដល់កម្មករប្រជាពលរដ្ឋយើងនិយាយថាកម្មតែនៅពីក្រោយអូខូហ្នឹងគេនិយាយថាអូអញនឹងចាប់អានេះហើយឆ្លើយហើយចេះហើយប្រមាថក្រុមគ្រួសារអញប្រពន្ធអញក្បត់មានប្តីយួនកូនអញយួនអីចឹងសម្ដីហ៊ុនសែននឹងគេហៅថាអាសម្ដេចអីអូខេចឹងបានថាសម្ដីនឹងសម្ដីអត់ណីយើងមិនចង់លោកបីសាច់បាទឥឡូវហ្នឹងចិត្តបោះឆ្នោតលើគាត់ប្រជាច្រើនគាត់ត្រូវអីឲ្យបង្កើតឈ្មោះខ្ញុំចូលមើលសិនខ្ញុំស៊ែរតែហ្នឹងហើយឲ្យបង្កើតអីកំទុំរុយទៅប្រក្រាបផ្នែកជលផលហ្នឹងហើយហ្នឹងហើយគឺថាឥឡូវគេចេញប្រងព្រាតគេចេញប្រងជាតិចាត់វិធានការគេថាគេធ្វើការរបៀបថាអូគេធ្វើការម៉ត់ចត់ហ្នឹងហើយរបៀបជាថាឥឡូវច្បាប់គេចេញថ្មីបង្កើតទៅអាកតុមរុយនេះទៅចាប់អ្នកណាដែលធ្វើនេសាទត្រីខុសច្បាប់អញ្ចឹងហ្នឹងហើយចាប់អានេះចាប់អានេះគេថាអត់ចាប់អានេះធំទៅចាប់អានេះ2 3 3 4អត់ចាប់អានេះអាទឹកកប៉ាល់ព្រមទៅចាប់ទៅអញ្ចឹងបាទថាយួនដាក់មងដាក់អួនឆក់
ไอ้ไอ้มาไอ้ตรงกระบองดักไอ้จับบ้านไอ้โอ้ยเต้าเอาให้เราจะจับบ้านเนี่ยไก่ไตรเนี่ยบอกไตรนึกถ้านะเพลงมันมีมาจะเฮียงมือบ้านมันจะเฮียงเต้เพลงมันต้องไปดาวมาต้องใช้หน้ามือมามือแต่เคยต้องมาจะเฮียงหนึ่งจะมาจะเฮียงจะช่วยลูกพนมไปช่วยลูกพนมไปมือไปมือแต่เริ่มเมย์แต่แบบมือไอ้ตึกไอ้ทำมาจะเฮียงหนึ่งเมื่อเคยแต่ทำมันจะเฮียงนึงเมื่อคืนจะเติมถกยุ่นในมือสมัยฉันนั่งเมื่อคืนเราไปเราเรือสารอดนั่งเมื่อคืนแต่ดำใบนั่งไอ้แค่ดำใบอ่ะโซ่ทำไมยังใจอายุดำใบอ่ะโอเคดำใบบังกราบวิสัยสับชามเชียงไฮมีเติมมาบังกราบไปนั่งแล้ววิคืนไตรนาหนึ่งเติมกาเปียเตเต้ยูนเวจูอาจูโนมปุลอากอนอะไตรหรือเวกอนอะยูนจูอาจูโนมปุลงกออรุยบัตหายคมินไตรนารูเตเตวิสัทไทยนึงเนาะโอเคแล้วยังเยปีปัญหาจุลพอลอันนั้นก็หาว่าไปสักมายมเยออยมีนสเปียสันนี่ก็หาจุลพอลไหมเนี่ยบังคับจุลพอลในจุลพอลบ่ในจุลพอลยังเบิกนะเฮ้ยจะใส่สับชนามเฮ้ยให้ตึมมันเยปีเลยตอนเย็บเป็นลิ้นเมียตำไรได้เบอร์ละบังตะเลซาบยังอ่ะลีไอเบอร์ยังอ่ะเบอร์ยังเนี่ยเติมไปสักคราวยังชี้ยังท้อฮะยังท้อบากัดเลยเตะกับยี่ยังเบอร์มาคราวยังเคยอยากบังตะเลซาบนั่งอ่ะยังเคยอยากตะเลเมกงนั่งยังเคยตกอ่ะหลอกไปหลังเลื่องยังไปยังสับยังใส่ยังดังอาตันเลยยังไม่เพราะว่าวิปันดอยบันดอยไปบันดอยอ่ะปุ๊บบอลเตะปุ๊บอ่ะเฉลี่ยปีนั่งบ่มใส่คนในซาบโอ้ยยังไม่ท่าตาโกนไตรส่งไปดับบาสส่งไปดับกระเตลองส่งไปดับโกนกระตุ้นไรก็ไปโอ้ยอะไรปุ๋ยยังใส่ไม่ในซาบสักไม่นั่งมีมันปัญหาไปเจอจนขมายังบัดตรมตาไปเจอจนขมายังในซาบนะคือมันเปียมันบัดบองเอปนตายวิบันน้อยเอ้ยบอร์เตหักขังเก่านะข้างการตั้งไว้โจมมาอนาคตปไตยรู้นู้นตามต้องตะเลจูอาจูนมพักตึกนั่งจอลสรามนั่งหอบเว็บปุ่นเลยพอดปุ่ยไตรเว็บพอดไอ้ทั้งก็หอยจากกาบัมพลายระบอบเวียดเดินยังอ่อนเมียนาประเทศนาคาตบสกัดนะเวียดเมียนาประเทศนาคาตบสกัดในท่าปุ่ยไตรกาปีไตรกาปีจุลพอลนั่งเวียดบันดาลย่อยในซาดกรุบรถเดากาล่ะไตรโป่งไตรเอกเวียดอ่อนเมียนาตบสกัดนะเราให้ประเทศกัมพูชายังคือเปี้ยมองคือเปี้ยจะอนาคตทั้งไงก็เราได้ยังบาดจามตาประเทศบัตรเมืองจังหวัดเจ้ายังเหมือนสกอลตรียังเหมือนสกอลไอ้ต่างอ้อยังรู้บ้านดาซีอ่ะตรียุนจำอายุนจำนาสกยุนนั่นจำไอซีอาจต้องยังมันรู้ไอซีอ่ะสมัยยังไงก็เราต้องซีแต่ตรีซีอาจนั่นไงอันนั้นก็หาอาภิวัตประเทศลุ่ยจีดที่อาภิวัตลุ่ยจีดอันนั้นอาภิวัตไปนะไปลุกได้เลยเต้านั่นแกอาภิวัตตีลุกจีเราให้อันนั้นไงสมได้อะควะต่อแล้วยังจะสตาร์ทไอ้เออสมได้ฮอนไซไปจีนั่นไงสตาร์ทไปจีจ้าโซฟีจ้ามือจีลูกคนแต่บ้านเป็นอินเทอร์เน็ตในสมาร์ทการ์ดเตรียมอุทธรณ์เพียบจ้าสำหรับได้จับชมุนตัวจระดาลิซาเตรย์ขอฉบับในเรื่องบังตุลิซาเราไปลงมือเคยท้าสมัครกิจจับบานแต่เนี่ยพิจิตรในศาสตร์ตัวได้ขณะเนี่ยประพฤติปลอมมือทงมันได้จับบานตัวเองเราคุณลูกในศาสตร์จุนเชียดเวียดนามถ้าผู้เก๋มันตั้งแต่บอกรู้ในเรื่องในกัมพูชีเต้ไทยแทนการติดใจในขนมบังตุลิซาขนมในกัมพูชีแทนเจ็ดพ่อขนมปิธีบัตรสันนิบาตบุกสรกลางเงียชนำปีบอลมาเผยมวยหนึ่งเลือกคือได้อานุวัตการเงียชนำปีบอลมาเผยปีในกระทรวงเกษตรกรรมรุกคาประมาณหนึ่งในศาสตร์ในรัสเซียทั้งไอทีมาไปใบขายมีเนี่ยนี่บล็อกคลังในประเทศกัมพูชีหลุดคอนเซนบ้านบัญชีเอาจับชมุนติดจรดในศาสตร์ครบฉบับในเรื่องบังตุลิซาเมื่อเรื่องน้องประเทศกัมพูชีรุ่นนี้มันเจ้าท่าจับปีเดียวนี้เต๋ออันยาโทรครุฑไทยต่างอ๊อแต่ในจวบจุ่มวิ่งบังตุลิซาเต๋อแต่ตามจับปู่ชมุนหนึ่งปู่ประพฤติพลัดละมือในศาสตร์ทมทมเอาต่อแต่บ้านในขนมวิธีตัวขนมวิธีน่ากอดอ่อยหลุดคอนเซนกับบ้านบัญชีเอาจับดักกุ๊บสันบะเนี่ยนาในแต่เฮียประชังนั่งบอดมันเชี่ยบอกลูกลูกกับบ้านริกุนจมพัวญาโทมุจมุนท่าบางคุกขึ้นนี้จมุนปู่ประพฤติปลอดละเมิดจังนุกดาวิสาเปียโจบังกราปู่เนี่ยประพฤติปลอดละเมิดดิสาตายแต่ดังมุ่นหายพิกรุนบักลูกคนแสนกับบ้านได้นอนตะกองกำลังสมัครเกตกองกำลังสมัครเกตปลาทองเพียรพิจักร
จอบปฏิบัติการบังคับผู้ละเมิดในศาลนักบัญชีเอาไว้ขนอกลือจนละเมิดในศาลได้โดยมันจำไปมีโครงการนโยบายตลอดมาตามลูกคนสายทางการตัดเชิงบทอยู่ที่แบบนี้ดังไปผมเอาพอลเตรในประเทศกัมพูชากันแต่เซาเตอร์ปีมุชนามเตอร์มุชนามุกลูกบริษัททูตบานเจ้าท่าจุดจิตเวียดนามต่างลูกบานปราบปรามอุปกรณ์ช็อตเตรข้อฉบับนั้นปราบปรามยุคเลื่อนดังไปโอ้ยกเตรแต่งเตรสก้าแต่งเตรออสสก้ารีไอเตรโต้โต้ปุกีประการเหมือนกันปุกีกับบานยกแต่คือจีจีแทนทิมาตามลูกศัตรูปัดละเมิดได้บารุคืนปฐมเมียนระบังปลุกจีชันกิโลเมตรแต่ปุกีดักแข่งจักรไตรกาดักสบายมงกระลาเอ็ดรวมแต่งปัดละเมิดช็อตเตรขนมตรุงตรีทงเฉดันลูกท้าปีชนะเทียบไตรในระบังปังตุเลซานังเติร์กพดพูดปัดขมิ้นวิธีนาการตุกสกัดจีบันตอนเอโนนิยุปราชบัตรองกาอาภิวัฒน์ถนัดมนุษย์เศรษฐกิจเพราะบ้านเลือกลาบรองบอกท้าวิธีนาการตุกสกัดบอดระเบิดจงตรีทงอยู่องไว้ในระบังนี้นั่งบรรไอเตอร์รูติบาร์ประกวนกรุบกรองในระบังนี้เพื่อเอาอิการอนุวัติบักเลยดำเนินการต่อหายดุลูกท้าปัญหานี้เนี่ยโจรวมตุกสกัดบอดระเบิดคลายจีจุนระเบิดตะวันบาร์ประกวนแต่อนุวัติบักจบแล้วมันเตอร์บานแต่ลมอบอตามสหคมรุ่นนู้คุมชนกตรูสระบอริโบไข่กระปุกชนังปราบสารพอร์ตมีในกัมพูชาเดลีท่าจุนเชียนเวียดนามใต้แต่ปราบปราบอุปกรณ์ตุ่มเนื้อเข้าฉบับดำไปช็อตเตรย์ขนมปังตุ่มเลซ่าคือเปลือกเตรย์เนื้อตุ่มเลซ่าแพนฮาวส์คือเป็นสอบผู้กินในเยธาประสันบะผู้กินตะบานสมาร์ตเกย์หรืออัญญาโทจับปานนุ่งผู้กินจบคุ้มเหมือนดอลไซส์สับไปเมาพองตะประเทศสมาคมเวียดนามประจำประเทศกัมพูชาหมกเทียนเดียดอกครุ่นผู้กินการในนี้หายตัวบางจุนชิดเวียดนามมันคลายหายมันต่อปลาอุปกรณ์ในสัตว์ครอบฉบับกบติดเตรนุขนมปังตุลีซาบอกทำไมมันต่อถึงที่นู่นต่อยมส้มหรือเยธาโจลพอละยมมันได้เคยสกมายเอ็นน่าหลงงงประเทศอเมริกาวิคเมียนรอดมันเตรนะโตควายกว่าเรื่องโจลพอละเกมมินในปะปุ้เกย์เกมมินทีมโอเกย์นะโดยเฉพาะซีพาโตรโดยเฉพาะจังไงวิมันได้รัฐมนตรีนะมาควายควาเรื่องจุลพอลเมื่อแต่ประเทศสกมายอนุรัฐมนตรีเราโวลเราโฮดไอติวีถึงอ้อไอติวีถึงอ้อจังมาทานนั่งไงยี่หมอโจลซอนนั่งไงไอกูเราโวลไหมรัฐมนตรีเราโวลวิอาเป็นเมื่อประเทศคิดเซ็ตเนี่ยประเทศอเมริกาเนี่ยมันได้เคยอ่าไบเดนมาไอนาอ้อจับนู่วิมันได้เย็นจังรู้กิมมินเถื่อการข้างโจลพอลยัยยังใบจามอกกัดมอกอันเนี้ยเมย์โจลพอลเต้เจ้าท่าอันนี้เป็นยีอยู่มุกยมอดนะอันนี้ต้องไปดามอสายน้ำยีอยู่มุกยมอดถ่ายนี่เนี่ยคลังบุรอคลังอันนี้กูยอมยิ่งเกินจังเอาคุณจ้าลูกปลายยิ่งส้มโจรูมเตะบ้าบ้าบ้าลูกปลายโจลจ้าลูกปลายมีดาลิโซกินยีอาจารย์ลูกบุญเลยนั่งไงอันนี้รอมใจระวลไม่น่าจ้าเลยระวลนะนี่ค่ะนี่ยกรอมใจกุมภูระวลอันนี้เกียรติธรรมดาพนักจุลพัลตรายมันใจคำพนักจุลพัลคือมีจุดหนักหนามันแม่นมันใจพนักมันตีรับสุพีมันตีปริศพีแต่จับใจแต่ทั่วจุดหนักการนั่งไงจะให้ได้ใจเจียนจกตุ้ยได้ใจเจียนใส่เก๊ประเทศปรึกษาเพียงตือบังกราภายในจุลภัลด้วยไม่เตยจีวอลจังอะไรเวเตยจีธาดำใบมุกมอดกว่าวิดอร์เดอร์บอชนาวไปจังมันในจังไฮทามไปเธอไม่สกเย็นคลายหลักดักน้อไปจังไฮอันนั้นเวียนจังปู่ฮุนไซม์ก็ไปคลายกับปนังนั่งไฮนั่งไงยงก็ไปเจนบอลคลายนั่งไงไฮไอปันฮุนไซม์ก็คลายไปเจนยุโรปมันเตยเลยบอลพี่ปุ้ยปุ้ยกอดต่างอ้อนนั่งสมานจะกอดต่างอ้อนนั่งเหมือนใจต่างอ้อนกอดอัฐเธอตามฉบับกอดเธอตามนี่ติมวดมาคนแซนยังมาคนแซนก่อนวุ่นเมื่อกรุ๊ปไกลต่างอ้อคือสแตทเธอกาไว้ก็ได้บ่เหมือนเบียนคนแซนโจเตอร์บักราเต้คือกิจการนั่นคือทำวอลเป็นยังไงให้เดี๋ยวซาแต่แกเธอตามนี่ติมวดต่างหายตึบกรุ๊ปกันกรุ๊ปสถาบันต่างอ้ออัดดำเนินการบ้านรอปุ้ยพิงกาปุกระลุยปุกระลุยปะปุ้ยนิยมนะให้พวกรวยปะปนยมแต่เป็นมิตรบอกสายเก้สายบอกเก้คืออักมีนาตะหินตะปะปอเลยใต้ตะดอกไหลนาเครื่องดอกสไลมันเจ๊งยังลูกคนสายก็จะมาเออรถดอกสไลแต่ลูกคนสายลูกบอดโจลูกใบโจไรยังอ่านหนังสือแต่รถดอกสไลมันใต้บ้านแต่เรื่องก็ไปกับปกติใต้แต่เรื่องเรื่องเพลย์เชิญจังคนสายก็สัญญาครวญก็
ถ้ากอดนังกาเปียไปเชื่อไอ้บ้านบักกาเปียไปเชื่อบ้านที่กอดนังกัดไหนกอดเจ้าบัดรงจะแต่แล้วเชื่อเนื้อตะกับเราได้กัดกับมาแล้วใส่สับชั้นอ่ะจ้ะกอดกัดกับมาแล้วแล้วเราต้องมือกอดก็ได้กัดกับมาล่ะนั่งไงกัดกับมาเจ้านั่งไงแล้วใส่สับชั้นอ่ะให้เรื่องในศาสตร์นั่นด้วยขีดจังเรื่องในศาสตร์นั่งกอดการอ่านนักมันใส่สับชั้นไงตั้งปีมีนไตรแล้วเราออกไตรเจ้งไปเจียแล้วโหดนะตั้งไปไตรเนี่ยอะไตรกาโกนมาตอนนี้ผมเอาตั้งไปโกนไตรจะมาได้ชนะเตียนยวนนะให้อะไรยังเมื่อเคยเนี่ยใส่สับชนะนี้ให้จิตบอลชนะคือกดจับดาวน์บอลแล้วกดใจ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 โกนจะกดจับดาวน์บอลพวกไอ้น้องเนี่ยบอลนะเราจะไปจับบอลชนะในชนะชนะให้เธอรำเพยนะมวยดาวโรคไหลโจรนเรียนพ้นดับใบใจในใจเลยเนี่ยยังเมื่อเคยใส่สับชนะไหมเอาไว้ได้คนแซงกับบงแต่ใส่จมตีลรอดไงเนี่ยนะตัวโดยเมนเทนนี่คือใส่ตัวโดยเมนเทนอะไรโซฟี่ก็ชอบไปยิ้มซ้อมบทไทม์ไปเริ่มติดเต็มติดบอสนาวปีการทำเริ่มมุนบอสปีการบอสนาวอันนัดมุนนี่อันนัดกลองเตยนี่มุนอาจจะบอสนาวจังกดตัวดาวฮุนไซน์กดเฟอร์จิตดาวฮอบไบจมูกกรรมกอเราไปชั่งน้ำนี่อัดบานฮอบไบมวยกรรมกอจบไบกรรมกอดูนักลามนักลามโยเธอบาปไวเธอบาปเนี่ยนุไปจ้าอัดบานหอบายยี่ไปจ้างเธอที่แต่เธอสกรรมเพียบค้างเธอบังกราบบัตรละเมอไตรเวงในจุลพอลเวงตามท้องถ้าสมได้ฮอนแซนนั่งไงสมได้ฮอนแซนดูเมนเทนอย่างบัตรเส้นเจียอามสมได้ดึงเมนเทนนั่งอ่ะกะอ่ะวัดเมนเทนนะเหมือนเมนไปอย่างฮาร์ดฮอลด์สับไงนี่เลยซาสมได้ไอ้ดึงลูกสกุลนะก่อนยี่ยังสมได้ยี่ไหมทำไหมสมได้ไอ้สำได้ไอ้นั่งไงสำได้ไอ้นั่งไงโดยจะไงสำได้ไอ้สำได้ไอ้ตั้งไงผู้ไอ้สำได้เนี่ยอัดตั้งไงอัดเมียนไงคือคนแซงก็เมียนอ่ำนายก็ตะวัดก็ทราบไปถึงทะเลอย่างบันรกลมน้องชายอัดบ้างนะแต่จังนั่งไงไอ้ยังบัวรถก็กอดเมื่อเคยกรุ๊ปคลีหายเตะตั้งไงประมาณชั่วโมงยังเคยวิดีโอคลิปอะจวนนะเวียนมีน่ะตุกว่าเวียนในเรือในสมมติอ่ะในบกตุกใหม่ในเรือตึกในไม้นั่งจวนมาโจนในซาตในเรือตึกในไม้นั่งถึงในสมมติอ่ะเหม็นบังทะเลซาไปในสมมติวิจอยตั้งในบกตุกใหม่นั่งบกตึกเคลียร์แทะตึกซับไอซับไปอย่างอ้าวสู้อันยาโทมีนรบมีนจับปูดังหมาอัดเห็นนะอันยาโทสบายอันยาโทก็อัดเห็นมวยจวนไหนนั่งไงเดี๋ยวยังไม่เคยจวนวิจอยมาประกอบกรุธนาเราปวดขมายหายโปรดมาตรงครูให้จึงอดเมียนเห็นดับดังวิริไม่อ่าอันนี้ไม่เก่งยีนะจับยวนบ้านไพ่บนมองห้องกิจเราเลยตะเวนกับวินสมาคมเก๊หมกมือโปรดเก๊กเราโยตะเวนจ้าอาครูนไอ้เนี่ยตายประเทศเราบอกครูเนี่ยไอ้เก๊ตัวเธอเขาจับไม่ก็มันจับประจุนเตอร์สโลกวีเป็นเต้ประจุนเจ้าโคกใส่จับตรงไหนตกไม่ก็ประจุนเตอร์สโลกวีเพลียมเต๋อจังหวัดไทยยังรัฐบาลยังรัฐบาลอสมัติเพียบมีแต่ว่าสมได้โดยแมนเทนยังแต่การอนุบาลคือเพียงสายสัมพันธ์นักเมียนาคือเจอที่บันจังเป็นหุ่นแซนแฉะชนาวที่จ้ะจังหวัดจะเจ็บบัชนาวคือทางสกามาเพียบเกจังหุ่นแซนตากิลังเทินในยุโรปมันไต่ตามรัฐมนุษย์เนี่ยตามจังให้กูมวยแต่กอดโชว์ลุ่ยแต่กอดโชว์กอดท่าเมียนาบอยวีกอดใครแล้วก็เมียนาบอยวีไปพรำเกนู้นนั่งไงโอเคลักเชื่อมจ้องเมียนมาเตะคลาบไปปัญหาเชื่อมจำบ้านสมได้มามาตะเกงยี่ปีเรื่องฮัลคัตเตอร์ปีใสทอมเพ็กจะเรือกับตมรุยนะกับปีจำนอนเปรเชอร์กับเปรเชอร์คนแซนกับบันมาเชียได้เอาใสอเมตัวบอกกอดมวยชุ่มใสแต่กับเมตัวไปยังมาจำตัวให้มันเฮียให้มันเฮียสาวสุขาสาวสกานั่งอ่ะเอาสาวสกานั่งปลาทอมเพียจะหอกเลยติดได้ตั้งเต้าเมื่อเคยอ่ะนาคาเปรย์เชื่อบังเต้าว่าน้องหอกเจ้าเราโยนเราออสร้างเจ้ามาวิวิเคราะห์บังใหญ่วิวิตาเจ้าบ้านเนี่ยกลับนั่งสนามเรียนวิชาคุณเจ้าคุณใส่อืมแต่แม่ดังเชื่อออลออนตะการเตี้ยทำเชื่อออลออนไปแล้วลือเตี้ยเลยปลาทอมเพียจะหอกเตี้ยเลยหอกมือบังตัวเลซาเตี้ยเลยห่อมือด้วยห่อมือด้วยนาคุณเจ้าอาใหญ่กับบ้านใหญ่บึ้งไอ้ทุกอย่างเรื่องรถก็ห่อมือบ่าวแล้วบักเขี้ยมไปอย่างเนี้ยอันเนี้ยบัญชีทอมเพกจาร์ห่อแล้วบักเขี้ยมเนี้ยเนี้ยบ้านไหมเขี้ยมหมดบ้านเด้อเนี้ยกับปรีเชื่อเขี้ยมหมดบ้านอย่างเนี้ยในซาเลยเขี้ยมบ้านเด้อเธอไม่จะจุดมอปเตะคนใส่หนึ่งร้อยนั่งด่าเตะหนึ่งด่าชุดมวยมาเลยดอกอันนั้นมวยเจ๊งไปเอาให้ตามวยนั่งเนี้ยเธอเอาละห้ามเอาไว้แต่เนี้ยเป็นหนึ่งเตะหนึ่ง
สดับก็สดับสมัยก่อนเยอะก็ท่าบุษย์จะเคยยันนักเชื่อกับบังมันนึกฮะก็สดับสดับสดับก่อนเยอะเดี๋ยวนี้เบอร์เบอร์นาไอ้เคยนาลุยไตรยูไตรมันนึกฮะก็ไม่ได้ทำมันนึกก็มันเยอท่าลานตุกกันโน่ทมทมเองก็เราเป็นเยอท่าลานทรัคดักเชื่อก่อนเยอะมันนึกสดับสดับเพียก่อนเยอะมันนึกแต่ไอ้เคยมันนึกนะบังจะเป็นแต่มันนึกนึกแบบลานลานดักเชื่อតែបានឡានដឹកឈើអាយបាននេះគេអត់មានឃើញមនុស្សគេតឡានបានមនុស្សដឹកឈើបានមនុស្សលីឈើអាយបាញ់បាទឡានឡានអូនសាយយអូនសាយយនេះនេះខ្ញុំស្តាប់ពីគាត់ខ្ញុំរៀនគាត់ថាអាយឃើញមនុស្សបាញ់ចាំមនុស្សបាញ់មនុស្សចូលឡានបើកបើកឲ្យលួចឈើកាត់ឈើនឹងទាំងអាមនុស្សមានមនុស្សមានដឹកឡានណាឡានអានេះមានដឹកឈើណាឡានអ្នកដឹកតាហើយត្រីដូចគ្នាចូលផោដូចគ្នាណាបើឯងឃើញមនុស្សណាយកត្រីស្ទូចត្រីក្នុងទូកទូទូចហ្នឹងណាឯងបាញ់ប៉ុន្តែម៉ែទាំងកប៉ាល់ទាំងកប៉ាល់បាញ់ឯងព្រោះវាអត់ឃើញមនុស្សមានតែកប៉ាល់ធំកប៉ាល់អ្នកដឹកត្រីតើបាទដូចមិនណាស្ដាប់ហ៊ុនសែននិយាយចឹងមនុស្សហ្នឹងកំពុងលីត្រីណាពួកកប៉ាល់ដឹកត្រីបើចឹងបាញ់អកើតទេពួកកប៉ាល់កំពុងដឹកត្រីចឹងគាត់និយាយនឹងឯងគាត់និយាយនឹងឯងគាត់នឹងបញ្ជាសម្ដាប់ហ្នឹងហើយត្រង់ត្រូវអឺខ្ញុំចង់សួរនិយាយថាប្រទេសកម្ពុជាយើងណាតើខ្មែរយើងគេថាកម្ពុជាយើងមានស្ថាប័នគេហៅស្អីអាក្រសួងហ្នឹងអាក្រសួងហ្នឹងមានចុង30ក្រសួងហ៎កម្មសាធិ៍នឹងជលផលបាទបាទខ្ញុំដល់ចង់និយាយក្រសួងនៅក្នុងប្រទេសកម្ពុជាយើងហ្នឹងវាមានច្រើនក្រសួងមានចុង30ក្រសួងហើយអាប្រទេសទូចមួយប្រជាជនមាន6ណប់លានអ្នកវាបង្កើតដល់30ក្រសួងគេបង្កើតក្រសួងឲ្យច្រើនបន្តិចដើម្បីចែកគ្នាកាន់អឺអានោះវាស៊ីលុយដល់ប្រជាពលរដ្ឋនឹងវាឲ្យបង្កើតក្រសួងឲ្យច្រើនហើយប្រជាពលរដ្ឋអ្នកបងពុនបងអីទៅយកវាលុយប្រជាពលរដ្ឋទៅទៅចែកគ្នាស៊ីហើយគេហៅការជួងប្រជាពលរដ្ឋទេតែនេះគេហៅក្រសួងអីហ៎នេះគេហៅក្រសួងបោកប្រាស់អាក្រសួងលក់ជាតិវាបង្កើតនឹងឯងក្រសួងពកលុយក្រសួងលក់ជាតិហ្នឹងឯងយាក្រសួងតែគេជាមានចឹងមែនណាក្រសួងគេហៅក្រសួងមួយទៀតក្រសួងនេះក្រសួងណាយ៉ាណោះគ្រប់ក្រសួងទាំងអស់ហ្នឹងណោះមួយទៀតណាសេមគេតរឿងណាពុកលួយហ្នឹងក្រសួងរឿងញៀនប្រឆាំងស្អីស្អីអោមញៀនទៀងអ្នកកាន់ហ្នឹងខ្ញុំចាំយួនចាន់ទៀងក្រសួងពុកលួយយួនចាន់ទៀងអ្នកកាន់ហ្នឹងហើយស្អីគេស្រាយបានហើយអាហ្នឹងឯងពុកលួយស្រាយបានហ្នឹងចាំមកក្រសួងពុកលួយអាយយួនញ៉ាន់ទៀងខ្ញុំហៅវាអាយយួនញ៉ាន់ទៀងនេះអាហ្នឹងអាហ្នឹងដូរអាហ្នឹងដូរអភិនពីហ៊ុនតូចេញពីអូស្ត្រាលីហ្នឹងឯងអាហ្នឹងឯងអាហ្នឹងឯងញ៉ាន់ទៀងហ្នឹងហ៎ហ៊ុនតូហ៊ុនហ្នឹងចេញចូលដែរគ្នាគេហ្នឹងពួកអាក្រសួងហ្នឹងឯងនៅសហរដ្ឋអាមេរិកប្រជាជនមាន300លានអ្នកទៀងគេមាន15ដប់ក្រសួងឯងគេមាន15ដប់ក្រសួងឯងឲ្យក្រសួងការងារគេនឹងមួយគេធ្វើការងារពិតប្រកបគេមិនបាច់ចាំមកចូលបៃដិនមកប្រកាសអូអាទៅចាប់ត្រីអានោះលួចឆក់ត្រីអានោះលួចខ្ញុំអត់ដែរឮខ្ញុំអត់ដែរឮវាអត់មានយើងគេហ៊ុនសែនគេមួយខ្ញុំអត់ដែរត្រីគេធ្វើការងាររបស់គេអានេះបើថាគាត់ប្រាប់រឿងចាប់ត្រីមិនសុំឯងងុំសុំបីតែអ្នកលក់លែក៏គាត់ដឹងដែរអាណាពេលអើអត់លេចលើលេចក្រោមកូនសែនដល់ដែរគេដល់ស្មាក់នឹងណាអ្នកលក់លែលក់អនឡាញខ្ញុំចាំហើយខ្ញុំចាំហើយក៏ដល់ធ្លាប់និយាយរឿងអ្នកលក់លែថាស្លៀកពាក់ដល់ខុសវប្បធម៌ចុះអាក្រសួងវប្បធម៌នឹងវាមិនមកដោះស្រាយវាមិនមកចាត់វិធានការហើយនេះចាំហ៊ុនសែននិយាយក្រសួងបោកវប្បធម៌ខ្ញុំសង្ស័យទេខ្ញុំសង្ស័យថាហ៊ុនសែននឹងលួចមើលអ្នកលូលេដែលស្លៀកខោនៅក្នុងខ្រៃចਿੰងគុលអំពើពុករលួយចាអគុណមិនមែនលួចមើលទេការងារគាត់អញ្ចឹងគាត់នាយករដ្ឋមន្ត្រី Facebook វាគាត់ចេញអ្នកលូនឹងចេញដើមទ្រូងឯងទីទួយគាត់លួចមើលទៅក៏ភ្លេចខ្លួនណាបើយាយបុរនីមកដាក់ពី7ពុះវាអត់ដែរមើលអីម្ល៉េះហើយបើជាគាត់ប្រតិកម្មនឹងអ្នកលក់លេនឹងថាឈប់ឲ្យស្លៀកពាក់អញ្ចឹងគាត់មិនត្រូវក៏ខ្វាយរឿងទេឬជាផ្ទាល់ខ្លួនគាត់ទេក៏ប៉ុណ្្នឹងបុនរានីទេហាមគាត់ហាមឲ្យគាត់នឹងបង្កើតបុនរានីមិនទេមានហ៊ុនសែនទេហ៊ុនសែនមើលអស់ភ្នែកណាភ្លឺភ្នែកមកហៀងទៀតប៉ុន្តែបុនរានីបុនរានីប៉ុណ្្នឹងតែគាត់អញ្ចឹងលោបមើលពេកទៅនិយាយដាក់ពី7អញ្ចឹងហ៊ុនសែនតែអញ្ចឹងទៅមកហៀងនឹងភ្លឺមែនតើមើលអញ្ចឹងបានភ្នែកភ្លឺល្អអីបុរនីមិនចង់អញ្ចឹងទេតែគាត់មើលឃើញមជ្ឈិមគាត់ក្បត់បុរនីឃើញទេអើបាទអញ្ចឹងថាគាត់បង្កើតច្បាប់ថាប
เออสันเจนเนลุ่ยเจนนี่เจนนี่จับกุกจับดักกุกมาปีนเจมาปีกอดถั่วมาปีไปเปิลอัดบ้านเนี่ยบอกว่าอันเมื่อเจ็ดแบบประมาณเปิลจังโอเคพวกไอ้บัดอันเมื่อบ้านได้អត់ទេអត់ទៅជិះមានការបោះឆ្នោតហ៊ុនសែនតែប្រកាសព្រឹត្តិការណ៍ចឹងហ្មងតែជិះតែប្រកាសព្រឹត្តិការណ៍ចឹងដើម្បីធ្វើឲ្យស្វែងរកចំណាប់អារម្មណ៍ពីការបោះឆ្នោតលោកអើយពីការកន្លងទៅមិនប្រកាសឲ្យមានអរូបភាពដើរញ៉ាំបាយជាមួយនឹងកម្មកតសេហ្វីថតស្អីស្អីហ្នឹងណាទៅរំវងរំអីហ្នឹងណាដល់ពេលឥឡូវអត់មានពេលញ៉ាំបាយទេដោយសារជាប់វាយកម្មកតចាប់ដឹកកម្មករធ្វើបាបណាដោយសារតាវាមានបញ្ហាកម្មករ Nagawel នឹងឥឡូវនឹងដោះស្រាយឲ្យអត់ចេញមានរយៈពេលប៉ុន្មាន3ខែជាងហើយអត់ព្រមដោះស្រាយឲ្យគ្នាធ្វើបាបគ្នារ៉ាំរ៉ៃថោកទីបាទបាទខ្ញុំអ្វីដែលខ្ញុំឆ្ងល់ខ្ញុំឆ្ងល់ហេតុអីបានជាចាំបាច់ចេញមុននិយាយចឹងយល់ល្អយល់ឲ្យប្រជាជនមើលចឹងគេប្រជាជនគេដឹងអស់20 30ឆ្នាំហើយយើងដឹកនាំក្រនៅតែក្រដែលកាំងដឹកនាំតាំងពីប្រទេសមានរហូតដល់ក្រប្រជាជនខ្លះគ្នាដោយសារជីវភាពដោយសារមានជំងឺគ្រោះថ្នាក់អីអ្នកខ្លះពីដើមឡើយសុទ្ធតែមានដីស្រែមានអីសពគ្រប់ឥឡូវនាំគ្នាលក់ដីអស់អាហ្នឹងគេហៅថាតាំងពីមានរហូតដល់ក្រប៉ុន្តែឥឡូវខ្ញុំឃើញហ្នឹងហើយសំទោសខ្ញុំឃើញថ្មីថ្មីនេះលោកសាខេងគាត់ភ័យព្រួយនឹងពលរដ្ឋដែលនៅតាមព្រំប្រទល់ហ្នឹងគឺជួលដីឲ្យយួនលើកំពុងអភ័យແລະຈັບឲ្យបងមិសាននិយាយចាប់ចឹងចាប់ចាំយើងចូលអាបញ្ហាហ្នឹងវារត់សពឆ្នាំមកហើយអារឿងហ្នឹងខ្ញុំឮតាញយអារឿងបញ្ហាប្រជាជននៅទុលដែនជួលដីឲ្យយូនជួលដីអញ្ចឹងវាបានណាស់និយាយចឹងទេវាមហានគាត់ក៏ពិតអាប្រជាជនហ្នឹងគ្មានដីណាជួលឲ្យយូនទេគឺអាអ្នកជួលដីឲ្យយូនហ្នឹងគឺពួកអាប៉ាបុកគ្នាវាពួកអាមានអំណាចហ្នឹងវាទៅកាប់ដីវាទៅចាប់ដីយកតាមព្រំប្រទល់វាជួលយកលុយមួយឆ្នាំមួយឆ្នាំរាប់ម៉ឺនរាប់លានដុល្លារវាជួលឲ្យយូនប្រជាជនគ្នាមានដីណាប្រជាជនគ្នាគាត់ទៅធ្វើស្រែទៅចិត្តអាព្រំប្រទល់ហ្នឹងបានមកយូនដេញរត់តបតបាយវិញហ្នឹងអានេះទេណូពលរដ្ឋគាត់នៅតាមព្រំប្រទល់ហ្នឹងសោះខេងខ្លាចអារឿងជួលដីពលរដ្ឋជួលដីឲ្យយូនហ្នឹងខែអនាគតទៅមានបញ្ហាជាមួយពលរដ្ឋយួនហើយចេះតែហ៊ុនសែនជួលឲ្យយួន99ឆ្នាំមកគិតមិនអាហ្នឹងដែលខ្ញុំយល់ឃើញចេះតែពេកពលរដ្ឋដែលហេតុអីគាត់ជួលដីឲ្យយួនដោយសារតែគាត់ធ្វើស្រែធ្វើចំការទៅអត់មានទីផ្សារឲ្យគាត់អាផលិតផលលក់បានថោកស្រូវលក់បានថោកហើយអញ្ចឹងទៅអត់ថ្លៃអាថ្លៃគាត់ទិញជីនោះគាត់លូតាអាជីកាន់តែឡើងថ្លៃធ្វើស្រែបានរកទីផ្សារអត់បានម៉ូយយួនមកទិញឲ្យថោកថោកតែអញ្ចឹងទៅមានតែជួលដីឲ្យយួនមានតែជួលតាមព្រំប្រទល់ជួលដីឲ្យលួនហើយពួកគាត់ជួលដីឲ្យយួនគាត់សុខចិត្តទៅចំណាក់ស្រុកទៅធ្វើការនៅប្រទេសថៃឬក៏ធ្វើស្អីស្អីណាផ្សេងៗទៀតហើយអាហ្នឹងគឺជាបញ្ហាដែលរដ្ឋាភិបាលរកដំណោះស្រាយអត់បានទេណាហើយមិនមែនតែម្លើហ្នឹងឯងរាប់ឆ្នាំហើយរាប់ឆ្នាំហើយគេធ្វើឲ្យខ្មែរយើងនឹងមានបញ្ហាចឹងឥឡូវឲ្យដាំទៅដាំហើយកសិផលបានមកអត់មានទីផ្សារហ្នឹងហើយមានទីផ្សារឲ្យពួកគាត់ម៉េចពេកចុះមិនព្រមគិតអញ្ចេះមិនព្រមបង្កើតច្បាប់ទៅបង្កើតច្បាប់មួយទៅគឺពលរដ្ឋអត់ហ៊ានទេអ្នកណាហ៊ានជួលដីឬក៏លក់ដីតាមព្រំប្រទល់របស់ខ្លួនហ្នឹងគឺហាមមិនឲ្យលក់តែម្ដងមិនតាមជួលតែម្ដងបញ្ចេញច្បាប់មួយទៅពេលណាចេញច្បាប់គឺគាត់លែងហ៊ានជួលហើយគាត់អាចមានលទ្ធភាពគាត់ឬក៏គាត់រកធ្វើអ្វីក៏ដោយដើម្បីរកអ្វីផ្សេងហ៎ធម្មតាមនុស្សជាងហ្នឹងហើយបើអត់មានច្បាប់ទេសូហ្វីបាទសូហ្វីមួយសិនបើសិនជាឲ្យពលរដ្ឋពេលណាគាត់ផលិតនៅផលិតផលកសិកម្មគាត់បានហើយមានទីផ្សារមិនធ្វើឲ្យគាត់មានលំនឹងបើចឹងគ្រប់គ្រងមិនបានបើចឹងមិនគាត់មានទីផ្សារគាត់រស់ស៊ីមានបានទៅមិនធ្វើឲ្យខ្មែរនឹងស្រួលហ៊ុនសែនធ្វើឲ្យខ្មែរអត់ខ្មែរក្រខ្មែរលំបាកខ្មែរវេទនារួចឆៃចំណាក់ស្រុកឲ្យមកយួនចូលមកអូអញ្ចឹងមកតាល្បិចរបស់គេល្បិចរបស់គេគេធ្វើអញ្ចឹងបើសិនជាចង់មិនចង់ឲ្យពលរដ្ឋជួលដីហ្នឹងគេធ្វើអញ្ចឹងបើនៅគិតថាកំហុសពលរដ្ឋតើពលរដ្ឋយើងក្រជួលដីឲ្យគេតើប៉ុន្តែគេអត់ព្រមបញ្ចេញច្បាប់មួយត្រូវបង្កើតច្បាប់នៅតាមព្រំប្រទល់ហ្នឹងមិនឲ្យជួលអាហ្នឹងទប់ស្កាត់បានហើយអ្នកចំការនៅអាមេរិកណាអ្នកចំការនៅអាមេរិកចឹងមកអ្នកចំការនៅអាមេរិកមានណាដឹងមិនអីគេមានដីអញ្ចឹងណាប៉ុន្តែរដ្ឋនឹងគេទិញរបស់បងរដ្ឋនឹងគេទិញផលដូចជាដាក់បន្លែអញ្ចឹងរដ្ឋនឹង Federal នឹងគេទិញទាំងអស់គេទិញគេចែកជាសារដាក់តាមផ្សារណា
ให้เนี่ยเนี่ยจังการนั้นคอมเราเธอจังการเราเนาะเกมีนเต้นไงบัตรคอมคอมบัตรดักลาในกรุ๊ปไอ้ได้ปวดร้อนในเกมยูรามาดักไอ้นะโปรเกมีนเกมีโรงจักรโอเคเกมีไอซาคาโอเคจังงั้นเนี่ยเนี่ยเนี่ยเตรียมเนี่ยประเทศอเมริกานั่นเกมีในทางเกมในควายความเรื่องแน่แน่เธอจังการนะเกี่ยวกับไอ้ต่ำไรเธอจังการนะโปรมาฮุบชอบไงยมยามในใจมั้งเนี่ยจังการถึงอ๋อเกมบัตรจำเต็งบิดจันเกมบัตรจำเต็งบิดไอ้เต้อันนั้นอันนั้นอันนั้นประเทศอเมริกาได้เกณฑ์ในกรุ๊ปโครงในจุ่มเนื้อจุ่มการอดติงจุ่มติงในพอได้เจนปีจุ่มกากรุ๊ปรอดกรุ๊ปสเต็ปประหยัดได้ขึ้นเมื่อสักไหมอ่ะปูรอดอ่ะปลายปลอกกอดลูกอดเป็นติปซาลุ่ยมันใต้หางเราบอกแต่ได้ตั้งอ่ะน้อมโจไปยวนปลัวสักไหมอะไรจุ่มไล่ในจุ่มกาเยอะไม่ต้องน้อมอย่างอะไรจุ่มไล่ขมายเยอะไม่ได้ถอดช่วยนะไอ้ไม่เต้าไอ้ดำไม่เต้านะจังมาทานแล้วอดช่วยคณีอดช่วยคณีให้อะไรคณีนั่งเรียนติดไปเรื่องเธอการกสิกรรมไปเรื่องเธอการน่ะทำไมบานพอลยังหล่ออ่ะเก่งก็ไปสามีอินสเปคชั่นไปสามีไงตีกันนอดใจจ้อมันยังเจงระบอระบอเจงเต้าเจงเต้าสาเจงเต้าตีสานะสกมาอ่ะเด้จังมาทานแล้วไปขอคณีบอรับมันใจสกมาอันนี้วิวหล่อไปวิวใจไปวิวห้ามเชียร์ไล่จอมมาเพย์ชนะมั่วใส่ชนะมั่วดังตึกอ้อไปดังตึกอ้อจะง่ายบานไปใส่กระดังหน้านี่นี่นะวิวประกายนะใจสัญญาบ้านนั่งนายครูจามาก่อนใจเอาเป็นตายใจยังเป็นใจยังมีนาวีแล้วบัวละโฮได้ไหมครูจามาเนี่ยเธอไอ้จังหรอให้ลูกครูเธอไอ้จังหรอยามบ้านการสั่งโน่ร้อนใจละบัวหายวิญญาณละบัวมองเถอะเนี่ยไปยังช่องละจอมเงินบ้านก็หนาខ្ញុំចាំថាប្រមាណឆ្នាំមុនណាបញ្ហាដែលគេស្ដែងដូចសម័យកូវីដហ្នឹងគេអត់មានទីផ្សារកលែងនេះឡើយអនុយុរមត្រីយើងបញ្ជាឲ្យណាអអង្គរៈគេទៅទិញកលែងកាលហ្នឹងយុរមត្រីយើងគេប្រជាជនដាក់ឈ្មោះកលែងយុរមត្រីកលែងចាំមានតែមានអូអនុយុរមត្រីថ្ងៃអរគុណជួយដែរប្រហែលជាតើពួកបង្កើតយើងគេជួយទិញតាំងឯណាកណុងមិនដែរគេជួយទិញតាំងឯពីប្រជាជនណាហើយដល់ពេលប្រជាជនខំគ្នាខំបេះជួលកម្មកោបេះដាក់កេះដៃស្អាតអាហ៊ីនឹងទៅដល់គេថាគេអត់ត្រូវការទេដាក់កណ្ដាលមុខប្រជាពលរដ្ឋហើយណាហ៊ានតែឡាយផោថាអត់រដ្ឋាភិបាលអត់ទិញថ្ងៃហ្នឹងជោគគុកទៀតណាគុកទៀតអូអញ្ចឹងបានថាហើយគ្នាថ្ងៃគ្នាខំបេះហើយជួលកម្មកមកបេះទៀតយើងគិតមើលហើយអ្វីដែលវាទៅទិញវាទៅទិញថ្ងៃពីគ្នាវាដោយថានៅប៉ៃលិនណាយើងចាំថាមួយសពទៅស្រីច្បាយខេតប៉ៃលិនឈ្មោះបានស្រីមុំហ្នឹងគេថាបានស្រីមុំបានស្រីមុំហ្នឹងពីដើមគឺជាប្រពន្ធរបស់អ៊ីឈានខ្មែរក្រហមហ្នឹងឥឡូវអ៊ីឈាននឹងងាប់បាត់ទៅត្រូវបានស្រីមុំឡើងធ្វើជាច្បាយខេតប៉ៃលិនណាបងស្រីមុំមានបានទេបងស្រីអូខេបងក៏បងចាំបើណែឥឡូវដល់ពេលហ៊ីងមុនហៀងហ្នឹងវាទៅទិញតែងែនពីបានស្រីមុំហ្នឹងវាគាត់វានិយាយផ្លែផ្កាទេវាថាអូយូថាស៊ីនកលែងស៊ីនមិនថ្ងៃនេះស៊ីនទៀតហ្នឹងខ្ញុំបើស្ដាប់ហ្នឹងគេនិយាយអួតប្រាប់ទៅអាថ្ងៃណាតកែថ្ងៃហ្នឹងនាយករដ្ឋមន្ត្រីគេអាតកែថ្ងៃហ្នឹងនិយាយប្រាប់អូស៊ីនបលស៊ីនប៉ៃលិនស៊ីនបានសៃមុំថ្ងៃបានសៃមុំស៊ីនបាននេះតែម៉េចថ្ងៃសពវាសុខចាំដាប់សួរអញ្ចឹងឥឡូវចាំបាយគេស្ងាត់ស្ងាត់ប្រាប់ទៅស៊ីគេអញ្ចឹងមកតាមមើលបាយឡប់ឲ្យឡោរំត្រីបាយឡប់ឲ្យឡោអញ្ចឹងហើយអូខេឥឡូវយើងឆ្លៀតឱកាសនេះយើងអរគុណភ្ញៀវប្រិយមិត្តយើងបងយកសក្កណាយើងអានឆ្លៀតពេលនេះយើងអានខមមិនបងប្អូនពួកអីបាទដល់ហ្នឹងខ្ញុំឆ្លៀតពេលអានខមមិនឲ្យអរគុណប្រិយមិត្តយើងដែលបានចូលមកគាំទ្រយើងឥឡូវភ្ញៀវទី1ខ្ញុំសូមអរគុណដល់លោកសារីហងអ្នកស្រុកព្រៃវែងសួស្ដីហើយនឹងរ៉ូសកាឡូលីនសូបងជូវភាសាបារាំងបែរនៅបារាំងហ្នឹងយ៉ាទទួលរួចដែរទទួលរួចដែរ
กูรู้ลูกสาวก็นั่งยิ้มสมานคอมเมนต์บ่าเจนุชมาอังเกอร์มุ้ยก็ท่าบ่าบ่าบ่าคลาดเคยแต่ทอมทอมรถง่ายคือสแต่บานลอยมาปิดเพื่อขยมเกินในประเทศเกตเกตเกตบ้องบ้องจิกาเปิดสอบง่ายนี่บ้องบอลมาเยอะในกอดบานรู้สกสรูสอบง่ายเหมือนเบนบานแต่ซารถทับอีบานบอกรองขนมเป็นยังปลาเอากอดเต้สแต่กอนจ้ากอดได้กรองมาประมาได้เข้ามาทุยจิกันแจกเกินในกลางสองนิตเต้ไปจังการีจุบเอ๋ยท่าจุนกายหุ่นสาวท่านเจ้ในไอ้มาโรสกสบายสอบไงเนี่ยเขาไม่ปวดกอดท่าคุณสันติเพียงนั่งแต่ศาสนาได้กอดแมนเต้กอดกอดแต่เธอขยมเกนัวเมียนแอคลังเจ้าจังในสอบเกตีจังประดามเธอหุ่นสายจังบ่าให้ตอนสมอคุณขมายจะสอบอคุณดอลจีนานฮัลโหลอุนยินานฮัลโหลยังจังขอบคุณน้องอุนครับเนี่ยที่ไลฟ์ช่วยแชร์ขอบคุณที่บันช่วยไลฟ์ช่วยแชร์ให้คอมเมนต์จ้ะซาลินเปานี่ยิภาษาภาษาภาษาบรังหรืออังกฤษខ្ញុំអត់ចេះអានទេអឺសុំទោសខ្ញុំអត់ចេះអានទេខ្ញុំមិនដឹងថាស្អីឡងជាអឺបាទសូមអរគុណបងប្អូនដែលតាមដានណាភេកខ្មែរអមតារបស់យើងណាហើយអរគុណដែលបានជួយឡាយជួយ share បាទក្រៅពីនឹងខ្ញុំអត់ឃើញមាន comment អីដែលថាគាត់មានសំណួរចង់សួរយើងទេអូបងស្គីលមកទៀតបាទសូមអឺជម្រាបសួរបងបងស្គីលអឺគាត់មាន comment ខ្លះគាត់និយាយថាមុននឹងបោះឆ្នោតពួកគេតែងតែនិយាយយកប្រជាប្រិយភាពរបស់ប្រជាពលរដ្ឋឲ្យមានជំនឿលើពួកគេបាទត្រឹមត្រូវបងអរគុណបងដែលបានបញ្ចេញយោបល់ជារឿងពិតចឹងមែនប្រទេសកម្ពុជាយើងឲ្យតែមុនបោះឆ្នោតគឺអាតងែនចេញមកនិយាយហើយនឹងហើយនឹងទឹកស្អឺ210អង្គរបាវមកអង្គរអា5ផោនទូទូនឹងហើយនឹងអំបិលវិជែងសរងទៀតប្រៃដើម្បីលើកទឹកចិត្តប្រជាប្រដ្ឋឲ្យបោះឆ្នោតឲ្យវាហើយត្រីខកំប៉ុងទៀតហ្នឹងហើយវិជែងសរងវិជែងហ្នឹងហើយពេលបោះឆ្នោតពេលចិត្តបោះឆ្នោតគឺថាគេចិត្តល្អចិត្តល្អគេចិត្តល្អគេរស់រាយរាក់ទាក់គេចែកអំណោយចែកអីគេធ្វើកិច្ចការចែកដៃគេចែកគ្នាគេធ្វើកិច្ចការប្រពរៀតណាអូគេសប្បាយគេដូចធ្លោមែនតែនហ្នឹងណាតែកពិតហ្នឹងខ្ញុំសុំកាត់តិចតាំងកពិតទៅហ្នឹងទៅយួររបស់បងឲ្យបញ្ជួររត់ទៅមើលដីទេទៅដីជាគាត់ទេជួយខ្ញុំទៅមើលដីណាវាស់នេះដីនេះចំមកនេះដីរស់លុយបានដីនេះណាអញ្ចឹងគាត់អញ្ចឹងខ្ញុំសង្កេតមើលអញ្ចឹងតែមើលដីគេទេវាទៅឬទៅដើរមើលដីគេទេតែបែរជាលក់ដីឲ្យយួរលក់ដីឲ្យចិននេះខ្ញុំនិយាយអញ្ចឹងយ៉ាអូខេហើយ comment ខ្មែរម្ចាស់ស្រុកក៏ថាសូមជួយបកស្រាយរឿងកូនចៅអាខាតាមបៀតបៀនភ្លើងទៀននឹងវាយប្រហារលោកសំរងស៊ីជំនួសពួកស៊ីស៊ីផងបាទមានអ្នកណាមានច្បល់ចង់បកស្រាយបញ្ហារឿងនេះទេឥឡូវយើងនិយាយបន្តិចទេយើងនាំនិយាយបន្តិចទេរឿងគណៈបកភ្លើងទៀនហ្នឹងហើយអឺពួកយើងគ្រប់គ្រងសង្គ្រោះជាតិយើងនៅតែគ្រប់គ្រងសង្គ្រោះជាតិដូចយើងនិយាយជាតិដដែលអញ្ចឹងតែឥឡូវសង្គ្រោះជាតិអត់អាចធ្វើដំណើរទៅបានកំពុងតែជួសជុលឡានសង្គ្រោះជាតិកំពុងជួសជុលអញ្ចឹងយើងឡើងមកភ្លើងទៀនហើយបើសិនជាខាងបពួកកាមសខាតាមរករឿងចាប់វាទៀះកំភ្លៀងវាបែកកំភ្លៀងទៅហ្នឹងហើយពួកយើងមានសិទ្ធិដែររឿងអីមិនតាមរករឿងពួកយើងអត់មានតន់ធ្វើកងត្រែអីណាមួយធ្វើខុសច្បាប់បណ្ណាគឺយើងមានសិទ្ធិណាទៅគ្រប់គ្រងទៅធ្វើគណៈបពភ្លើងទៀនព្រោះអីគឺជាគណៈបពមួយណាដែលមិនត្រូវច្បាប់គណៈបពភ្លើងទៀនគឺគណៈត្រូវច្បាប់ហ្នឹងហើយមិនខុសច្បាប់ឯណាហីចុះមូលហេតុអ្វីខាងកម្មសខាទៅរករឿងដោយកម្មសខាចង់ផ្លន់គណៈបពអង្គទៀតទៅគ្រប់គ្រងដល់ទៅពលរដ្ឋគេដឹងគេអត់គ្រប់គ្រងអញ្ចឹងចង់បង្ហាត់ដំណើរពលរដ្ឋមិនឲ្យទៅគ្រប់គ្រងភ្លើងទៀនចង់ឲ្យពលរដ្ឋហ្នឹងមកគ្រប់គ្រងនៅគណៈបពសង្គ្រោះជាតិតែប៉ិតពួកយើងនៅតែគ្រប់សង្គ្រោះជាតិណានៅតែសង្គ្រោះជាតិតែគ្រាន់តែសង្គ្រោះជាតិទៅក្រៅប្រទេសគឺយើងគ្រប់គ្រងដឹកនាំទៅដល់លោកសំស៊ីណាជាប្រធានស្ដីទីមែនទេហ្នឹងហើយហើយដល់ពេលគណៈបកភ្លើងគណៈបកសង្គ្រោះជាតិស្រុកខ្មែរគឺដឹកនាំដោយគឹមសខាប៉ុន្តែគឹមសខាគាត់មិនបានរកដំណោះស្រាយឲ្យសង្គ្រោះជាតិទេគាត់ណាគឺគាត់មិនបានរកដំណោះស្រាយឲ្យសង្គ្រោះជាតិដើម្បីឲ្យចូលត្រឡប់ទៅវិញគឺគាត់កំពុងតែដើរទួលលខោនជាមួយហ៊ុនសែនអញ្ចឹងយើងអត់អាចទៅចាំជាមួយលោកគឹមសខាបានទេគណៈបកភ្លើងទៀនអញ្ចឹងយើងត្រូវតែនាំគ្នាចូលទៅគណៈបកភ្លើងទៀនអត់មានអាចនៅសង្កំជាមួយលោកគឹមសខាបានទេតែបើសិនជាគណៈបក
สังครูจีดแจ้งตะกาวโจตะลับก็ไม่มีนซ้ำซีกำสักข้าอันนั้นยังน้ำในตะลับมากเว้ยแต่แล้วก็ยังน้ำในความตัวกันนะแบบเพิ่งเตียนจ้ะจ้ากิทานเจ้าเอาจะเห็นความตัวเพิ่งเตียนเกมเลยจ้าจ้ายังน้ำในความตัวใส่ไปแป๊บเนี่ยบาเซนจะคลายตะเกมบาเซนจะคลายเกมรุมเลยนั่งไงตะความตัวปุ๋ยใส่ไปแป๊บนั่งไงกรมกรมตรอกนาปะสังครูจิตบาสัตย์ดักนอมดักกรมสขากรมสขากระดาษเนี่ยนากระดาษกนาปะดาติกระดาษบากรมตรอกกรมสขาแต่กรมตรอกผู้เสพไปหล่อจริงเมียนักแพร่หมอจิตจีเลื่อนย้อมเอาแต่กรมตรอกเอาแต่กรมเอาแต่เกลอคืนท่าซ้ำดังซีกรมตรอกพวกนาปะไปช่างหรือก่อนลูกประเทศซ้ำดังซีกรมตรอกเลื่อนทิศตะเกียงเรียอย่างนาปะเลื่อนทิศให้อาพวกนู้นไปคำปรังสกอสกีจังเจ้าตายยืมมาเนี่ยจะความตรอเซเป้ดำไปเอาใหญ่รุมเลียเซเป้ได้พวกไอ้บัตรทำเมียนจะมารุมเลียจังบัตรทำความตรอรุมเลียจังตอกจะความตรอเซเป้ยังเชื่อทักเกอไอ้รุมเลียยังเชื่อทักเกอไอ้รุมเลียพวกขณะปะเพลิงเตียนเกอรุมเลียเนี่ยลอยซาแต่เกอจังบําใบบําบักไม้เกอติงบ้านกึมสขาจะเตอร์นั่นเกอรุมเลียเกอรกเลยฮะนั่งไงให้ดาตเป้กันนะปะเพิ่งเตี้ยนไปเกี้ยไงเกี้ยเป้ไปเลี้ยงจังเกี้ยอาจเพอดอกพอตามหรือกระเทือไปก็ได้ดังไปยกกับพ่อดังไปรำเลี้ยนะแต่กาเป้ไปเลี้ยงแต่กามนุษย์นักน้องเพิ่งเตี้ยนนักนุกบาเอาดอกกึมสขาจังไอรำเลี้ยงเหมือนจังยิ่งอดจะถ้าอาจรำเลี้ยบ้านเลยตอนนี้มนุษย์ลุกบาบานไอรำเลี้ยบ้านก็อดไอเรากึมสขามันไอรำเลี้ยบ้านนะปลัวรอไงรอจุบน้องก็อะไรจูกราโอเคจมูกลูกคนใส่เนาะก็มันไอ้ดำเลยขณะปะเพลิงเตียนบานเต้ให้อันนี้ยังมือโตยังมือเราเป็นจังไม่ประกอบสบายแล้วสบายมือคนแซนเลิกตูซับคนแซนเราหดนึงมันในท่าคนแซนไปเชียร์ต่อช่วยต่อเตะคนแต่คนแซนไปเชียร์สามสามคนแซนถ้าเอาเชียงบอลสามบอลนับปลาหมอยกรรมการก็จะประมาณประมวยสมัยคนใส่เนี่ยจะมาทานนึงหรือในเป็นจังมาแต่สมัยเพลิงเตียนนึงอ้อยเพียนนึงอ้อยคลาหันแล้วนะแต่ขณะปะเพลิงเตียนอันนี้นิดยมยบอลยมปนาจะมือเราเคยจังกรรมการก็ร้องกับตัวเองเราคนใส่ตาเราเกิมเราคนใส่เราเกิมสักข้าจังบอดยนโจสระข้าไอเออเตยมเฮียนเชียงเตยสำได้ตัวคนยมยวนคนใส่จะเอาบุกเรื่องเรื่องไอเรื่องเรื่องแต่เอ็มเชื่อเฮ้ยเฮ้ยจำเลือปอลเมนมวยขนมเฟซบุ๊กได้เกจจับสายท่าไม่จะทิดาได้ท่าในยุโรปไทยอุกเรนซาเลนสกี้คือเชียนเนี่ยกลาหานกาเปียตึกใดเจ้าบกเกิมสักขาเนี่ยกลาหานกาเปียไอ้ใดกาเงียบกาเปียใครในยุโรปไทยในยุโรปไทยเฮเลนสกี้ควาดคือจีเวเรบราสังกฤษในกาเปียปูรัตนังลทธิปเจตปฏายเปิดประกาศระบาดในประเทศอุกเรนมันไตสำหรับในศกไม้ควาดคือจีเวเรบควาดทาควาดจีเวเรบราโดยบาดท้าก็คือเจเตบบอสจีไส่เตบบอสจีไส่จีไส่วีเรบบอสไอสกีโน่ในวีเรบบอสจีไส่ฮะแต่เป็นวีเรบบอสจุ่มสุดท้ายจีก็เตบบอสจีไส่กลางมุ้งจีไส่กลางมุ้งสมบูรณ์แต่ได้อังกฤษนะสมปิงสมปงนั่งไม่ใหญ่ไอ้เข้มชงอ๋องเจ้ให้ได้บางเจ้าเนี่ยนะเนี่ยนะได้ประดามกันนั้นเนี่ยนะได้โยกึมสขาแต่ปริทีมหนึ่งเซเลนสกี้เจ้าในยุโรปไทยอุยเครนได้เกย์คำต่อตาจมวยมหาเกย์อาทำเท้าอาทำเท้าเยอะเกย์ต่อตาจมวยมหาอำนาจเนี่ยมหาอำนาจพิภพโลกรัสเซียมหาอำนาจพิภพโลกตีปีเกย์เฮียนโบชีจิวต์ไปเจ้าจนเกย์กรองลังต่อตาให้กึมสขาต่อตามวยนาเกย์ก็ได้อยู่ตรีทีนี้ก็ต่อตังไปก็ต่อตังมวยใส่มอมมวยใส่มอมเข้ามาค่ะเข้มสิค่านึงประเทศสมาชิกของนิชงายะของนิชงายแต่สนาเจ้คนแสนนะอดเย็นมวยอดเย็นมวยสมาชิกชื่อกบาลมองชงานะพวกอาตับพวกอาตับก้นใจอาคาตามบีบเบียนเพลิงเตียนหนึ่งไวประหาลงสามรังสีจำนวนเซเปเปวิ่งแต่ซาบิซีเลยเก้กำศข้าวีระบรอดที่เห็นดาวตะริวกรุ่มแล้วยังมันไม่บอสไรกำศข้าชรันไปเตยังแล้วเข้มส้มอ่านคอมเมนต์เราบองสกีลบองตุ้มยังยังยังนะบองโอนยังอ่านคอมเมนต์บองโอนนี่นะ
อู้สมาเมื่อตัวสนั่งเยอะไหมนะยังอ่านคอมเมนต์บอกบอกได้หมดนะมองสกิลมันตอนตุ้มก่อนเมียนก็คอมเมนต์บอกก็เซตาเราจับฮุนเซนดักกุกมนเกปีโปรโลกฮุนเซนเอายุนโจมารวนเอาตึกใดกัมพูชีจันยังเกไปเชื่ออ๋อหอยมันตอนเคยโลกฮุนเซนกัดกอกัดพองบาตาเวกมันยังตอนนั้นจะบอลแรงนานได้ปัญหาหนึ่งจะส่งโจยลูกลูกลูกชิมุกิปลิชิมุกเต้ลูกต้องสกิลสกิลแม่นี่นั่นแหละไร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 เย่ก็ตึกดาวมอก็ได้ยีบิซานินไม่ได้ท่าสมได้ได้ยีโรกิลิชื่อกิลิชื่อตึกดาวมอนั่นลูกคนสายนั่นยีมาบ้านกับเก่ากับเก่าบ้านนั่นยียีบ้านอ่ะพูดโพยีกับห่อเจี๊ยบรอดนั่นนะแต่ก็เห็นเธอเอ๊ก็ได้เห็นเธอเอ๊ก็มาแต่ยีนะ only say no actionกัดกับกองหรือไอ้ก็ได้เห็นนะอะไรนี่แค่ตัวกับกองเย้ยๆนั่นเองก็มาแต่เย้ยอ้วนแต่เย้ยนั่นเองช่างมันดึกกว่าจังแต่ถ้าจอมปุ่นจอมปุ่นลมก็มีนาขมายนึกกล่าวโชว์ตัวออกเนี่ยกัดกับกองก่อนอันนั้นมันอันนั้นมันอันนั้นมันมันเมนเทนบอกไอ้ก็กัดไรก็มันกัดเอ้มีอภิเชษประวัติการกองก่อนยังไม่กัดมุนเกจะพี่จังมาพี่สมโตกัดกัดลูกรายที่จะฮุนแซนปลายมาถับเบาจังรอภาษาก็คือจะภาษาเมาบางคนเยอะเพราะถ้ายังยังแต่งก็สมก็เป็นนักคนเยอะเพราะถ้าก็ถ้าคนเยอะถ้าก็ไหลนามวยมีปัญหามือบ้านในไหลนี่ไม่อดก็แต่งเยอะตุยเปลี่ยนก็จะแบบตุยก็จะแบบตุยภาษาเราไม่เป็นเยอะเราเลยบุหุนแซนก่อนเยอะชวนก็ถ้าหุนแซนปลายเมกท่าตรังอาเปียตรังมือไม่ท่าเบาห่อยังเคยวิดีโอก็บุยก็ท่าไอ้มันเบาเตะไอ้มันแจ็คเบาเตะไอ้มันแจ็คเบาเตะไอ้เบาเตะได้ได้เบาเตะนึ่งเงี้ยเบาเนี่ยเบาเนี่ยเบาวิดีโอนึงเงี้ยลืมลืมลืมอย่าอย่าถลับลืมอย่าถลับลืมไอ้มันแจ็คเบาเตะไอ้มันแจ็คเบาเตะเบาหลังใส่สับชนะไม่มาเจ็บเบาเบาโพรดหลังใส่สับชนะไหมถ้ากอดจีเนี่ยสไตล์ฮาจีกอดเนี่ยรอจีตังไปเจ็ดสมบูรณ์มาใส่สับชนะไหมเนี่ยតែមើលអ្នករំដោះជាតិអីអ្នកកំតិចជាតិអីថាខ្លះហ៊ុនសែនមិនមែនអ្នករំដោះជាតិទេហ៊ុនសែនអ្នកកំតិចជាតិហ៊ុនសែនអ្នកប្លន់ជាតិណាមុនហ្នឹងខ្ញុំឃើញវុធីក៏សួរថាមានអ្នកក្លាហានណាទៅចាប់ពូទីននេះខ្ញុំទុកទូននីតិហ្នឹងឲ្យវុធីចាស់ដើម្បីឲ្យមានហ៊ុនសែនតែហ៊ុនសែនគាត់ថាគាត់ចង់ទីកប៉ាល់ទេណាហ៊ុនសែនគ្មានផ្លូវទៅចាប់គេទេហ៊ុនសែនមានអាចជិះយន្តហោះទៅលុតជង្គង់សុំគេទេហ៊ុនសែនមិនមកប្រយ័ត្នប្រយ័ត្នប្រយ័ត្នដោយខណ្ឌសវណ្ណវើយហ៊ុនសែនក៏និយាយគឺមន្ត្រីរបស់ហ៊ុនសែនប៉ាពូហ៊ុនសែនណាពួកអបផ្សាយព័ត៌មានហ៊ុនសែនសិតតដៀលថាអូសេលិនស្គីនឹងល្ងងទៅតតាំងជាមួយគេធ្វើឲ្យប្រជាជនស្លាប់ពេញប្រទេសហើយគេចង់មានន័យថាបើសិនជារឿងហ្នឹងបញ្ហាធ្លាក់លើហ៊ុនសែនហ៊ុនសែនដល់ងាយចង់បានអីយោទៅកាត់ប្រទេសកាត់ដីកាត់អាយដីកន្លែងណាយោទៅអញមិនបាច់ច្បាំងជាមួយអញទេអញសុំវោហើយខនណាមិនឲ្យអញព្រោះហ្នឹងលក្ខណៈហ្នឹងហ៎ចឹងហ្នឹងទៅចឹងហ្នឹងទៅអាហ្នឹងជាមន្ត្រីរបស់ហ៊ុនសែនជាកំណត់របស់ហ៊ុនសែនចង់បានឬអីដែរហ៊ុនសែនទៅហ៊ានតតតាំងមើលគេយើងណែនណាអូថាហ៊ុនសែនវិរៈបរិហណាដឹកនាំតបណាមកវាយខ្មែរក្រហមពីរកជីលើអុកណុកឌីសវេតហ៊ុនសែនគ្មានទៅជាវិរៈបរោះណាហ៊ុនសែនគេយួនចាប់ដាក់លើអាទេសកោដឹកយើងមកដឹកនាំប្រទេសហ្នឹងហ៊ុនសែនរត់ចូលយួនរត់ពីអពតខ្លាច់ងប់ហ្នឹងឯងតដល់ដោយសារយួនវាខ្វះអាណាដឹកនាំហ្នឹងក៏ដាក់ហ៊ុនសែនធ្លប់មួយដល់ហ្នឹងប៉ាកែធ្វើបាបខ្មែរបំរើយួនម្ល៉េះមានតែយួនប្រកលឲ្យហ៊ុនសែនអ្នកធ្វើការនឹងអ្នកដឹកនាំហ្នឹងឯងហ៊ុនសែនគួរប្រុសស្អីហ្នឹងហ៊ុនសែនមិនចេះបោកទេហ៊ុនសែនបោកទេហ៊ុនសែនមិនដែរបោកទេបោកទេហ៊ុនសែនគាត់វីរៈបុរសមិនបងមិនថាហ៊ុនសែននេះហ៊ុនសែនវាវីរៈបុរសប៉ុន្តែមិនមែនវីរៈបុរសខ្មែរវីរៈបុរសយួនគាត់ធ្វើໄວໄວសម្រាប់យួនហ្នឹងហ្នឹងហើយហ្នឹងលក្ខខណ្ឌមានចំណុចដែលពូទីនបានដាក់ទៅឲ្យ
ฮเลนสกีได้เจนยุโรปเป็นระบบประเทศอุกรนนั่งบาสันจีฮอนแซนเวนต์ตัวยกได้ได้ปีให้ลูนติดให้ดักตูเลือกว่าติดแต่สาเหตุได้บัญญัติเห็นอาอังจังปูฮอนแซนคือจีบุกกลได้ยงมือเคยท้าการดักนอมระบกวัดกวัดเท่าไว้กรุบย่างมันเหม็นดำใบกาเปียพาวิจัยจีดหนังปูรอดได้กู้ดำใบอำนาจปูกวัดบ้านเย่ไปแจกจะมาให้กอดมันอาจจะรกสั้นแต่เพียบเพลย์เจ็ดไอโปรดขมายบานเต้กอดอาจจะรกไอบานแต่สั้นแต่เพียบเพลย์กายสมาร์ตงกอดแต่ตัวสกอตากอดขมิ้นสมัดแต่เพียบประจังรอแล้วไว้ได้เกยจังบานคือกอดปกติไอตรงอ่ะอันนี้ยังโยงตามสมัยฮุนเซนก็ได้ยังเห็นอีอ่างจังตรงแต่และคันปนังอ่ะฮุนเซนดักเจิงเปลี่ยนให้อู้จองโบดักกาบันตกออกไอเทียดฮุนเซนเลือกเอาหมอนอัดควาฮุนเซนกระกาอำนาจสัมผัสสัมผัสเพียบบะฮุนไซนะพลอยเจ็ดกับเมียนพลอยพลอยเจ็ดกับอัดเมียนพลอยกายกับอัดเมียนไงโบรอดเวทนี้ต่างกายต่างเจ็ดรอดไงนั่นไงมหึกได้เนี่ยคณะปะสังครูจีดให้หนึ่งเนี่ยคณะปะปิจุนบอชนาวด์นะคณะปะเนี่ยสังครูจีดชนาวด์จะเอาจริงคณะปะปิจุนเนาะเนี่ยให้กอดประกาศครูกอดทางคณะปะเนี่ยสังครูจีดเนี่ยให้เคยลานกอดอะใบบัวนะเจงตัวยูนนะเจงตัวยูนถึงยกเกย์เนี่ยมีคลิปวิดีโอหนึ่งไงอ่ะอ่ะมึงได้บอชนาวนั่นก็ได้กอดเคยเห็นเคยแต่เพียนยวนโจลมาอ๋อได้ลานนั่นลานกอดเชิงตะยวนแต่ลานกอดเชิงตะยวนแต่ครูกอดก็ดังทักครูกอดนั่งจานใหญ่หนึ่งจังหวัดทานั่นไงก็เธอไม่บานมาสกไม้เธอไม่ตกลุยไม่ประช่างไม่บานนายยมนายกอดไปหนึ่งไอ้อย่างนี้ตรอมพูดเต้นเพี้ยก็มันก็มันบาดจำเธอไอ้กอดนอมโกนนอมเจ้าตะยวนจังตัวก็กำซ่ามันก็กำซ่าจังมองก็เจ้าไปชีวรอดนะไปดูไม่ไม่นะจุนเถอะโอ้ปูรอดขมายก็ใส่ทันเจ๊จักรองให้คนใส่ก็ดาวบัดพระอ๋อสมัยกันเลยก็เลยดัดขมายก็กวาดหนักได้แต่ถ้าออกุนซ้ำติดเพียบงอประสาทสั่นติดเพียบเลยดัดขมายดัดขมายก็กวาดหนักออกุนซ้ำติดเพียบได้เลยนะสมัยแต่เธอมาชู้ก็เต้าไว้พระมวยไปใช้ประดามเตยคางคันสวรรค์คอมพลีทแต่ออกุนซ้ำติดเพียบไอพองนะเป็นโจนงชูหนึ่งเอาคนสั่งเพียบนะโจตะพองไอพองนะลำใบไอสะซ้อนนะคนบ่มนัดให้ปเจียปวดไม้กวาดก่อนยัยได้ก็ถ้าเอาคนสั่งเพียบคนแต่กวาดส้มรัวพองจะมวยนั่งกะเอาคนสั่งเพียบนั่งผัวไอ้อะเพี้ยเอาคนสั่งเพียบนั่งกวาดเวทีนี้นะรอไงนั่งมันถ้าคนสั่งก็ถ้ากวาดเอาบ้านแต่สั่งเพียบเพลกายเตะอ่ะเลยกวาดมีอัดมีนผัวเตะอัดมีนเตะหนึ่งอัดมีนได้ทั่วสายเธอผลิตภัณฑ์กสิกรรมมาอันมีตีพสารรวมในเรียบร้อยประกรมครัวสาก้นเจ้าทั่วกระเจาะเกในกรุปเตะไอ้นาเต้สันเพียเพลกายอัดมีอาเพลจัดด้วยกันตะเคียนไต่มาลองมาเจ้าก็อะไรนึกเราฮกก็ใส่ตะกอนส้มรูปพองจมวยอาคุณสันเพียบอกอาลูกไอ้นึ่งแต่อาลูกไอ้กับปงอามีนึ่งก็มันเอาไปชีวิตขมายเยอะตรุดตรงตังมนุษย์ตรุดตรงตังประเทศนะตั้งประเทศจำลองมันนี่ก็ตรุดตรงประเทศไม่ตั้งมูลก็ตรุดตรงบริลีอลิงเราดักนอมเราระบบรักครั้งนะสายสับชนามนั่งไงนะตรุดตรงประเทศคือตรุดตรงนั่งไงตรุดตรงประเทศไว้คล้ายคือยังเบอร์เคิร์นกรุ๊ปนี่ยังใหญ่แต่มันนั่งคือยังใหญ่ยังจุดในศาสตร์นะจับไตรติกนะรายกรอมได้อ่ะรายเลือดได้อ่ะสัตว์รายวิหารปรีแทนได้กับเรียวรวนเด็ดนะได้กับรวนเด็ดนั่งไงนั่งอันนั้นมีตรุ่มตรุ่มประเทศยังกระทัดตรุ่มตรุ่มเลยให้ดาวตะโพรอดไหมจำหน้าสระกรอบเลียนชื่อสกัดอัดเป็นการเงียบเฟอร์คือถ้าวิมักมาจังมาเป็นจับเป็นแต่เราคือถ้าตรุ่มตรุ่มแตงมลุกแตงประเทศนั่งไงแต่ยังไม่เคยนะให้สัวอะไรนั่งบาสันจีอุติฮอนะบาสันจีกันหนาปะเพลิงเตียนหรือก็กันหนาปะเพลิงเตียนหรือก็นิสเตฮะคือทากันหนาปะขมายยังคือทาตรุตรงคือทาแต่ตัวทมอบะคือปะบะนกายตีมวยกายตีบนพอดคืออับปกอรุ้ยน่ะบาสันยังกายอับจมือปกอรุ้ยในบ้านนะคือไปอาชื่อเลือนตะมกบานใต้บัตรอาชกายจมือปกอรุ้ยบานเต้คือจมือปกอรุ้ยคือจมือมหาริยะหาปกอรุ้ยไม่ให้ทุกคนครบสถาบันต่างอ่ะนะแต่มันเลือดเรากล่าวบางเรื่องการกายอาจจะงื้อปวดกระลุยเนี่ยบ้านเชียบบ้านอาจจะงื้อปวดกระลุยบ้านนะบะกาบะกายประเทศยังไงให้
ไอ้สดาลังวิ่งจราน่ะยืนเตือนสนั่นไงดาเตือนสดาจราน่ะให้เนี่ยบ่จังสดาประเทศเอาคาร์พวกกันรวยต่อแต่เมียนองค์การบอกประเทศโจลสลักไม้เธอการจมูกไม้นึงจมูกไม้เบื่อท่าอัพเมียนจดเน็ตปีกลายเธอการจมูกไม้เต้ไม้นางสลักไม้นึงคือกัดพวกกันรวยไปต่อเตี้ยเตี้ยพวกประคายติ๊กใจกรอกร้อนจึงกัดเธอเธอการเธอแต่พวกกันรวยไอ้สุดนะที่มาช่วยยืมแต่นะที่สมัครจะช่วยยืมแต่ยังปีมดมาการได้อนตะโจ้ก็คือจะเอากระดาษอ้อมวยสำหรับช่วยอัดบทไม้ยืมนะกรุบกระทรวงต่างหากกรุบสถาบันต่างหากได้จังไรไอ้กิจจุมาช่วยยืมเชียงรับชนะโอเคกองเถี่ยกิจเชียงรับชนะไหมกิจเต็มโจ้บ้านประมาณชนะดังเกตลับตะวันอันนั้นก็จะเอากระตัวหุ่นสายจุกอำนาจมากำติดไม้ยืมมาลองเปลี่ยนส่วนเนี่ยยำส้มไทยจับจมูกสฟินเต้บ้าสำหรับคือทำชีวิตสนาเราคุ้มสัตว์เราไปเจอปวดรถขมายระเลี้ยขมิ้นสมัยกาณาได้ขมายระเลี้ยเชียงสมัยกาได้ฮุนเซนดักนอมนั่งไงบำเพ็ญโดยสุฟีกดันเรียบร้อยต่อมันทารายมันทาเปรย์เชอร์มันทาปปทวมนุษย์คือทาบอกสกปรกมนุษย์ทาติ๊กตี้จังอ่ะฮุนเซนบำเพ็ญติ๊กจังอ่ะแต่ไม่ลองตั้งปีตึกจัดตั้งปีใบดองตั้งปีจุวัดมนุษย์ตั้งปีตึกได้ทักติ๊กรูปขึ้นสารอะไรว่าปะทอขมายละฮดรอมบวงรอมบวงระบอกขมายใบจีเม็ดดักนอมขมายใส่ชาเตอร์เจียระบอกหลายได้เมียนเม็ดดักนอมมาเจ้ามาสิบเพลินจังให้เมียนนั่งได้เมียนเทได้เมียนเนี่ยได้เมียนเทพี่จะโดนจีตามาแต่จีตารอมรอมเหมือนไอ้รอมลำเลี้ยวไว้ลำเลี้ยวบ้างลำเลี้ยวโดยท่ารอมวงโดยยมจำรอมวงหรือรอมวงบาลาเลยกระต่ายจังไงเดี๋ยวรวมรุ่งแบบบอกลาวตาไปน้ำขมายยังก็ไม่รวมวงติดเติร์นเติร์นจีบบอกลาวเหมือนนี่เติร์นจังจะน้ำส้มโจรวงปนังจ้ะโอเคไรอันเมียนไอบัดไทม์เด้นั่งไงแต่โดยบอสเลยก่อนเจ๊จังลวดจีดลวดไอไว้เอาให้ลวดสมัยต่างโกวานนั่งกุมรุ่งโกวานนั่งนายก็เอาตัวยวนได้นะลองโกวานนั่งนำไปยวนนั่งแบบเธอกลางนำบอลเตชจอปุ๋วเวจังมันท่ารัดรัดท่าบายนั่งสัตว์เคลียนลอยจองบานลอยเหมือนเต้นจองบานลอยนั่งใจผมไว้พี่ไปเชียร์บอลนั่งจองบานลอยเหมือนเต้นนั่งไปติดจีบไปอ้อยเคยเนี้ยยังเคยโกวัดนั่งให้เนี่ยกระซูงเบากระโถนมันปรุงบักในมันปรุงใจมือเต้นจังมันท่าสกมายยังเวทเละต้นดาวได้มันอายแกวิ่งมานะตัวรัดรัดท่าบายยังเพิ่งจังลอยใหญ่นึงไอ้ลงต้นเงี้ยเงี้ยกายแต่ยังพยายามแกรวมเนื้อเนี้ยควายความเรื่องสบายควายความเรื่องจังหวัดท่าเพชรติดจ้ะไปเจอจนสกน่าสกไม้นั่งได้ในยีเรื่องโยบายชิบแซกไม่จะนอนเราตัวตามสลาเรียนนะเวลาไอ้ยีเรื่องโยบายเต้เวลาไอ้พักยีเวลาไอ้ไม่สบายไอ้นะนึกว่าสกไม้พระสัตว์ไปยีสัตว์ผมปูเวียมปูสังคมเวียมปูขมิ้นซาสไรสราจังหวัดท่าไปไอ้ขมิ้นพลิกชิบขมิ้นเจ้าเราสมทบอยู่ปลายอันที่สกไม้พระเราเขียนทบตัวสกไม้ยังดามือพระนั่งมีนับสายสระบีนั่งพระสายสระมันน่ะไม่สายแม่ตัวมันนับสายแม่เนี่ยตัวพระตัดติดตรงตามจนบอดได้กินได้รูปสระมันน่ะไม่ยังเจ้ากาปีนั่นเจ้ากาผมพลานเชียนมุ้ยกับเบอร์ยังก็มับสายกาปีสระมันน่ะไม่นั่งยังไอประกาศโกนเฉินจนจะทำไมเมียนเฉินนะเมื่อตาเบอร์กาปียังออมเมียนเนี่ยประตูปุยประตูเวนนั่นสัตว์สัตว์ใบปุ๋ยยูนสัตว์ใบปุ๋ยนุ่มปุ๋ยนั่งจังมองเบื่อเธอไอ้ผมพลายประเทศจีนขมายเยอะเยอะได้เนี่ยยังได้นั่งสองในยังนั่งมองยังนั่งท่ารอนในยังได้บักตามพลอยนะขึ้นขนนอนน่าได้เบียนสายสรมันน่าไม่ได้ยังเคยแต่ผลิตจับยมพูสปีดยังแบบยังไงใบจังท่าสายอะไรสรมันน่าไม่ต้องฟังสุดใบละติ้งดังติ้งไหลนั้นเนี่ยบริษัทจังติ้งเนี่ยเดี๋ยวเรายังเจ้าเรายังบ้านระยะเปลี่ยนมามองว่ายังเคยเนี่ยในกีตาร์สติโกยสง่างงงงไว้เป็นในอิฮูรีเรื่องงูนะยังสง่าอะไรยังส่งประทานติดเตียงโอเคเจ้าประทานเจ้าประทานเจ้าเขายังส่งรีมาโมยังยังอัมพีการบังเพลย์บังพลายเนี่ยบอกแต่ตัวอะไรเจ้าดาวว่าปะทอจำมันยังทายังเคยกาสักไงนี่นี่มัตรุกในประเทศขมายังได้สัญญารูปประสาทอังโกวัดอะไรติดเตียนนั่งยังอันอันตรายจิตเก็บบักดังนั้นถ้าต้านนิมิตรูปประสาทอังโกวัดถ้าเจอบอกขมายนั่ง
คือทานในขมายอะไรเตยจันก็เมียนบ้าเตยยวนก็เมียนเตยเตยไทยก็เมียนนะไปจังก็วัดบ้านพี่นาคีปุยปุยยวนคือทายที่ก่อสร้างทำไรกินน้ำบ้านระเบียบเกยยวนนะดอกไทยคือทายอันนี้ไรกินน้ำบ้านระเบียบบ้านไทยจันคือทายไรกินน้ำบ้านระเบียบบ้านเกยอ่ะดอกไปบ้านไทยเด็กดอกไม้เท่ากงเทียยวนติดเจ้าเจ้าเออไงไงก็ได้จนหลวงคลายอ่ะเม็ดดักน้องขมายวิธีกองตาเจดำใบลุยเออไอ้ดำใบขมายเออบ้านจะรูปทอดนะโดยจะมีเงาอยู่ด้านจะนำเชียงอ่ะใส่เกล้าหันกับบ้านรูปบ้องใส่ดึงนู่นแล้วบ้านจะรูปทอดนะขมายบ้านบ้านจะช่วงก็บอดบักคลายไม่ได้ทุนเงาบอดพอดวิจิกาบอมเพลิดบอมพลายดอกบอจุนหลวงคลายจังบักเมียนสมัยกาณาได้ขมายวิเนียอ่ะลดอ่ะเลี้ยเชียงสมัยกาได้จุดหลวงคลังเจ้ามือซีดหุ่นสายนี่ดังนัวเม่ได้ชิมจังสกัดมุนกลายนึงจ้ะเอาคุณเจ้าลูกสาวคนนะบาดอ่ะเลยนี่ยังบอกสายให้อ่ะเรื่องปัญหาบําพลานแบบปทอนั่งไงนามวยยังเลิกมาในเยมซาเต็ดอ่ะลำอันได้จ้ะแล้วโปรยังคลังจังกร้อยยังอัดบานลำอันได้วันใดยังหนึ่งเรื่องไงมวยมาลำอันมาซาเต็ดอ่ะแล้วยังยังไม่กำรงของไงหนังบ่ายยังไม่กำรงเรื่องไงนี่ปนสมบูรณ์ตุนบอกงในบ้านช่วยควบคุมพีดบอกยึดย้ำหอยออกคนเนี่ยมาคร้อยทำมีนมันเนี่ยคอมเมนต์ยังอ่านคอมเมนต์กันสมุหมายเยอูนดีริกากระดาษพลาสราวนามัยมีนเปียกปิงแต่สกมายนั่งหอยมันเนี่ยในช่วงโซนิตาคิมท่าไบรอันบุจงบ้านเกย์พิยาเมาสกมายสมบูรณ์นะท่านเจนเฟรนด์นี่ก็ท่านเฟรนด์ยงรีก็ท่านนำใบนำใบนำใบรวมจับจับกาจับกาสันดักปาเทียนอาเซียนต้มทรงอยู่ไปจนกัมพูชีแต่งอ๋อคณีโจรวมสกรรมเพิ่มในโยบายจีมุ้ยกระนักปะเปลืองเตียนจะกาปิดจะกาตรำตรายบ้าสมอคุณบ้านเนี่ยฟรีดอมไรคือกอดเมียนจะบอลหล่อบาดจะบอลกอดนั่นคือบองโอนขมายยังสับไก่เราแต่รวบรวมคณีกอมโตรพลึงเตียนบาทบอกชาวพลึงเตียนออกเนี่ยบาทเอาจีจังมาจอบนี่ขยำสมอคนบางปูนหนังออกเนี่ยแต่บานตามลานปีเราเยอะขยำยึงหนึ่งเมียนกาปีเพื่อซาเนี่ยไงคราวที่ปีปัญหาว่าปทัวขมาอ่อยและออมติบันติงให้เมียนกันละให้มาเส้นที่เมียนให้คราวหรือก็ไงสายจ้ะแล้วสมรีบางปูนนักขยำจะไปยังไงสมบังไฮจังโกยติงมาเส้นที่เมียนบางปูนนะจังโจรวมมาเตะไอ้คือสมมาแต่เนี่ยแต่น้องปูยึงมาคือยึงน้องเมียนไล่จมูกที่นี่เจ็กมือที่นี่ปีถึงสังคมนั่งไอ้บางปูนเนี่ยน่าก็ไอ้โจรบ้านนั่นยังไงอัดหนึ่งหนึ่งมาเส้นที่เป็นบางปูนจังโจรวมนั่นไงจานน่าหล่อนะจานน่าเอาคนจานบางคนในบ้านตามตามนะปุยยังขยำแต่บนเนี่ยให้กระทรวงจุนเปิดบางคนสมินสกุลเพียบแล้วให้กระทรวงจุนเปิดแต่ใบเนี้ยสมินสกุลเพียบแล้วนะพี่จ้าสมองคนจ้าสมินสกุลเพียบที่ดาจ้าเอาคนต่างคณีเด็กคณีกุดนายบ๊ายบายต่างคณีมีเพียบเอาบางคนต่างคณีบ๊ายบาย Brian yeah bye bye okay bye thank you จบบัดสัน